وأهل بيته أجمعين. أما الله تبارك وتعالى في كتابه المجيد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. وقال تعالى في مقام آخر: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال نبينا وحبيبنا وحبيب ربنا صلى الله عليه وسلم: من بكى خشية لله حرم عليه النار، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال حسان بن ثابت رضي الله عنه في مدح رسول الله صلى الله عليه وسلم: أحسن منك لم تر قط عين، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. إن أبي ووالده وعرضي لعرض محمد منكم وقاء. وقال آخر: فليتك تحلو والحياة مريرة، وليتك ترضى والأنام غضاب. فليت التي بيني وبينك عامر، وبيني وبين العالمين خراب. إذا صح منك الود فالكل هين، وكل الذي فوق التراب تراب. মুহতারাম মুকাররম সভাপতি সাহাব, ওলামায়ে কেরাম, বুজুর্গানে দ্বীন, আমার যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ রাব্বুল আলামিনর আজালি, আবাদি, দাইমি, সব সময় বাকি রহনেওয়ালা কিতাব কোরআনে মুকাদ্দাস। অউ কোরআনে মুকাদ্দাস থাকি আমি দুই আয়াত তিলাওয়াত করছি। আল্লাহ তাবারক ওয়া তাআলার তারিফ প্রশংসার বাদে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো নজরানায়ে আকিদত দুরূদ শরীফ পড়ার পরে আল্লাহ রাব্বুল আলামিনর কাছে ইলতেজা, দোয়াগু আল্লাহ রাব্বুল আলামিন কোরআন আর হাদিসর ভিতরে রইয়া মাতিবার তৌফিক দিতা, আমরা সবরে আমলরও তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, "وقضى ربك ألا تعبدوا إلا إياه"। اے انسانو، میں نے فیصلہ کر دیا کہ عبادت صرف میرے ہی لیے کرو، میرے علاوہ کسی کے لیے عبادت جائز نہیں، حرام ہے۔ انسان پتھر نہیں کہ پڑا رہے، کوئی درخت نہیں کہ کھڑا رہے۔ انسان اشرف المخلوقات ہے، اسے چاہیے کہ وہ ذکر خدا میں لگا رہے۔ কুনু ফাত্তরও না যে কুনুখানো ফড়িয়া রই দিতাম, কুনু গাছও না যে খাড়া থাকতাম। ইনসান আশরাফুল মখলুকাত, আর আশরাফুল মখলুকাতর কাম অইলো আল্লাহর জিকির, আল্লাহর ইয়াদর মধ্যে সব সময় আমরা লাগিয়া রইতাম, সব সময় আমরা লাগিয়া রইতাম। আয়াতর নিসবতে আমি হাদিস তিলাওয়াত করছি। হাদিস শরীফর মধ্যে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "من بكى خشية لله", যে বন্দায় আল্লাহরে ডরাইয়া কান্দিবো, নয়ন তাকিন চকুর পানি বার করবো, "حرم عليه النار", এই বন্দার বন্দির উপরে আল্লাহ রাব্বুল আলামিনে জাহান্নামর আগুনরে হারাম করিয়া দেইন। সুবহানাল্লাহ। ইসা জিম্মেদার একজন গিয়া আমরার বাচ্চাইন যেগুলো আছইন, তারারে এক সাইড করি লইলে। বনেওয়ালা তামাম ভাইয়াইন্তরে কইয়ার, ধ্যান দিয়া হুনবা, ইনশাআল্লাহ কুছু লইয়া যাইবা। মাত কিতা কইয়ার বুঝোয়ার নি? ধ্যান দিয়া হুনবা। আমার আওয়াজও আপনাইন যাইবা না, আমি যেতা কথা কইয়ার কোরআন হাদিস থাকি, অতার উপরে খেয়াল আর গুরুত্ব দিবা, ইনশাআল্লাহ ফায়দা অইবো। لا تنظر من قال بل انظر إلى ما قال। কে কর ইখান দেখবা না, কিতা কর, কান থাকিন কর, ওটা দেখউক্কা, ইনশাআল্লাহ ফায়দা অইবো। من بكى خشية لله, যে বন্দা আল্লাহরে ডরাইবো, আল্লাহরে ডরাইয়া কান্দিবো, নয়ন থাকিন পানি বার করবো, حرم عليه النار, এই বন্দার উপরে আল্লায় আর এই বন্দির উপরে জাহান্নামর আগুনরে হারাম করিয়া দিলেন। চকুর থাকিন যে পানি বার অয়, আর দুনিয়ার যে পানি আমরা ইস্তেমাল করি, ব্যবহার করি, দুইটার মধ্যে বড় পার্থক্য আছে। এক নম্বর পার্থক্য অইলো, দুনিয়ার পানি দিয়া, দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. যে জাহান্নামর আগুন আল্লাহ রাব্বুল আলামিনে হারাম করিয়া দিলেন, জাহান্নামর আগুন আর দুনিয়ার আগুন দুইটার মধ্যে পার্থক্য আছে। আল্লাহ রাব্বুল আলামিনে 100 বছর জাহান্নামর আগুন গরম করছইন। গরম করার বাদে এই আগুনরে আল্লায় সাদা বানাইছইন। আর 100 বছর অউ আগুন আবার আল্লায় গরম করছইন। আর 100 বছর গরম করার পরে এই আগুনরে আল্লায় লাল বানাইছইন। আর 100 বছর গরম করছইন, 300 বছর। 300 বছর গরম করার পরে আল্লায় জাহান্নামর আগুন কালা বানাইছইন। যে জাহান্নামর আগুনিত গুনেহগার, নাফরমান, মুশরিকিন, আল্লাহরে না মাননেওয়ালা অকলরে জ্বালাইবা, এই আগুন কালা থাকবো। আর দুনিয়ার আগুন, هذه ناركم جزء من سبعين جزءا من نار جهنم। ই দুনিয়ার যে আগুন, ই আগুন জাহান্নামর আগুনির 70, ইয়ানি 71 নম্বর হিস্সা। দুনিয়ার আগুন 70% বেশি গরম থাকবো, আর জাহান্নামর আগুনর টেম্পারেচার, জাহান্নামর আগুন 70% গরম বেশি থাকবো, আর দুনিয়ার আগুনর টেম্পারেচার 70% কম থাকবো। এর বাদেও দুনিয়ার আগুনে কেউররে ধরার পরে একদম নেস্তে নাবুদ করিলায়, বানাইলায়। দুনিয়ার আখেরাতর আগুনর মধ্যে পার্থক্য অইলো, জাহান্নামর আর দুনিয়ার আগুনর মধ্যে ডিফারেন্স অইলো, দুনিয়ার আগুনে বালা বাদ যারে পাইবো তার লেপেটর মধ্যে আনিলাইবো, জ্বালাইলাইবো। বালা মানুষ, নমাজি মানুষ, আগুনে সইছুন যে জ্বালাইতো না, ইলা কুছু না। যারে ধরবো, জ্বালাইলাইবো, যেতাত লাগবো, জ্বলি যাইবো। এগু তো আগুনর কানুন। হ্যাঁ, কিছু ব্যতিক্রম ঘটনা অইছে দুনিয়ার মধ্যে, যে আগুনে মানষরে জ্বালাইতে পারছে না, যেমন লাখান হযরত ইব্রাহিম আলাইহিস সালাম, যে সময় নমরুদে তানরে আগুনিত ফালাইলো, আল্লায় আগুনরে হুকুম দিছইন, "يا نار كوني بردا وسلاما على إبراهيم।" এ আগ, তু ইব্রাহিম পর ঠান্ডা হো যা। তে এই আগুনরে ঠান্ডা বানানি অইছে আল্লার আদেশ আর হুকুম পাওয়ার পরে। কিন্তু আগুনির কানুন অইলো জ্বালানি। বালা বাদ মানুষ সবরে জ্বালায় দুনিয়ার আগুনে, কিন্তু কুরবান যাউক্কা, আখেরাত জাহান্নামর আগুনে বালা মানষরে জ্বালাইতো না, শুধু বাদ জাহান্নামী মানষরে জ্বালাইবো। দুনিয়ার আগুন পানি দিলে, পানি ঢালিলে আগুন বুঝি যায়, লিবি যায়। আগুন লাগছে, আপনে আগুন লাগাইছইন, এক বালতি পানি ঢালি দেও, ये आग बुझ जाएगी। কিন্তু আখেরাতর আগুন, সারা দুনিয়ার পানি যুদি মিলাইয়া আখেরাতর আগুনো ঢালা অয়, আখেরাতর আগুন লিবিতো না। আখেরাতর আগুন এক মুমিন বন্দায় আল্লারে ডরাইয়া মুসল্লার মধ্যে যুদি নয়ন থাকিন এক কাতরা, এক ফুটা যুদি পানি বার করিলায়, خشية لله, আল্লারে ডরাইয়া, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, এই এক কাতরা পানিয়ে আল্লারে ডরাইয়া চউখ থাকিন বার অইছে, জাহান্নামর আগুনরে বুঝাই দিবো। সুবহানাল্লাহ। পার্থক্য অইলো দুনিয়ার আগুন আর আখেরাতর আগুন। আল্লার রসুলে ফরমাইতরা, "من بكى خشية لله", আল্লারে ডরে যুদি আমরা কান্দি, "حرم عليه النار", আল্লায় এই বন্দা কান্দেওয়ালার উপরে জাহান্নাম আর জাহান্নামর আগুনরে হারাম করিয়া দিলেন। জুরে কউক্কা সুবহানাল্লাহ। এই জাহান্নাম বরদাস্ত করা বড় মুশকিল। জাহান্নামী অকলরে যেতা খানি দেওয়া অইবো, হাজার হাজার বছর তারা মাঙ্গিবা, "পানি দেও, পানি দেও, পানি দেও।" আল্লাহ তাআলায় তারারে আগুনির গিলাসো পানি দিবা। কিতা? জাহান্নামী অকলরে জ্বালানির বাদে যেতা ফুজ বার অইবো। আরেক রিবায়তর মধ্যে আয়, জাহান্নামী নারী অকলরে জ্বালানির বাদে লজ্জাস্থান থাকিন যেতা গান্দা পানি বার অইবো, তা পানি তারারে দেওয়া অইবো, জাহান্নামী অকলরে। এক কাতরা যুদি উহুদ পাহাড়র মধ্যে রাখা অয়, আগুন মোমো লাগানির বাদে যেলা পিগলি যায়, জাহান্নামর এক কাতরা যুদি পিপ পানি এই উহুদ পাহাড়র মধ্যে যুদি রাখা অয়, তে উহুদ পাহাড় মোমর লাখান পিগলিয়া যাইবোগি। অত গরম আর অত খতরনাক থাকবো। অউ জাহান্নাম থাকিন ডরাইছইন। আর এই জাহান্নামর আগুন বুঝাইবার ক্ষমতা আল্লায় আমরার কাছে দিয়া দিছইন। আল্লারে ডরাইয়া চকুর পানি বার করতাম। ثم قست قلوبكم, মাত অইলো আমরার দিল শক্ত অইগেছে। فهي كالحجارة, পাথরর লাখান শক্ত অইগেছে। আর আল্লায় আরো আগে দুখ কইতরা, أو أشد قسوة, ইয়া পাথর থাকিন আরো শক্ত অইগেছে। কেনে? وإن من الحجارة لما يتفجر منها الأنهار। কিছু পাথর তো আছে, যেতা পাথর আল্লারে ডরে ফাটিয়া, ইতা পাথর থাকিন পানি বার অয়। বড় বড় পাহাড়র মধ্যে ঝর্ণা যেতা শুরু জারি অয়, ইতা পাথর ফাটিয়া পানি বার অয়। কিছু পাথর আছে, يهبط من خشية الله, বড় বড় উঠান, উঁচা পাহাড় থাকিন আল্লার ডরে গিরিয়া টুকরা টুকরা, রেজা রেজা অই যায়। পাথর কত শক্ত, কিন্তু ইতাও আল্লার ডরে পানি বার অয়, কান্দে, টুকরা টুকরা অই যায়। আর আমরার দিল পাথর থাকিন আরো শক্ত অইগেছে। মাস তো দূরর কথা, বছর তো দূরর কথা, জীবন যায়গি, মৌলার নামে একবারও চকুর পানি বার অয় না। বছরহা বরস গুজরি যায়, একবারও চকুর পানি বার অয় না। কেনে? দিল শক্ত অইগেছে। এক দুই দোয়া করি নি? হর নমাজো পাঁচ অক্তর নমাজ আদায় করি আমরা, দোয়া করিয়ার, কিন্তু নয়ন তাকিন পানি বার অয় না। একমাত্র দিল সখত পাষাণ অওয়ার দলিল। এখন আয়া দেখি আমরার নমাজ, আমরার রোজা, আমরার ইবাদত, আমরার সুন্নত, আমরার মুস্তাহাব্বাত, আমরার ওয়াজিবাত আল্লাহর কাছে কতখান গ্রহণযোগ্য। ইটা নমাজে, ইটা ইবাদতে, ইটা বন্দেগি আমরার দিলরে নরম করতে পারের না। تو ادھر ادھر کی نہ بات کر، بتا یہ قافلہ لٹا کیسا۔ ইহুদিয়ে ধ্বংস করিলাইতরা, নাসারায় ধ্বংস করিলাইতরা, মুশরিকিনে আমরারে ধ্বংস করিলাইলা, কেউরর মাত মাতিবা না। তুমি ইসলামরে কতখান জিন্দা রাখছো? তুমি মুসলমান, তুমার নাম থাকিন ইসলাম কতখান জিন্দা অইছে? আমরা তো অলা মুসলমান, আমরারে দেখিয়া ইহুদ ও নাসারায় আসিতরা। কত মুকদ্দস কিতাব তারা পাইলা, কত প্যারা নবী পাইলা, কত বেহতরিন রিলিজন ধর্ম তারা পাইলা, কিন্তু দুনিয়ার ধরতির উপরে সব থাকি নিকৃষ্ট যে জাত, এই জাতর নাম অইলো মুসলমান। তারারে গালি কিতা দিতাম? আমরা যতখান ইসলামরে বরবাদ, বেইজ্জত, বেহুরমত, শর্মিন্দা করিয়ার, আল্লাহর কসম খাইয়া কইয়ার, হিতায় অততা কররা না। اس گھر کو آگ لگی گھر کے چراغ سے۔ আপনার বাড়িত আইয়া ইংল্যান্ড আর আমেরিকার থাকিন কেউ আগুন লাগাইতা না, আপনার বাড়ির আগুনেউ আপনার ঘরো আগুন লাগছে, আপনার বাড়ির আগুনে। বড় দুখ লাগে। কয়েকদিন আগে ডিমাপুর থাকিন প্রোগ্রাম করি আইছি, যে মাদ্রাসাত বয়ান আছলো, কয়েক হাজার নওজোয়ান অকল আছলা, হিন্দি ভাষায় ইনো বয়ান আছলো। আইজ অউ এলাকা বুলডোজার চালাইয়া মুসলমান অকলরে ইন থাকিন উচ্ছেদ করা অইগেছে। আখের ওজা কিতা? অত বেহিস আর বেবস আমরা কিতা লাগিন অইগেলাম? সকায়, ألا يحب الله, কিতা আল্লায় আমরারে মহব্বত করইন না নি? আশরাফুল মখলুকাত যে আমরা কই, সর্বশ্রেষ্ঠ উম্মত, ইগু অলাউ দিছইন নি আল্লায়? না, আল্লাহর কিছু বিধান আছে, সংবিধান আছে, কানুন আছে, এই কানুন মানা লাগবো। এই কানুন যুদিন ছাড়ি দেই, আল্লাহ রাব্বুল আলামিনে কইন, "ويستبدل قوما غيرهم", আমার কোরআনর হেফাজতর লাগি আমি অইন্য কওম আনিলাইমু, তুমাতান কুনু দরকার নাই। হাজার হাজার মসজিদ তুমাতান সামনে আমি জ্বালাইয়া দেখাইমু, ও মুসলমান, তোর ইসলামর আমার কুনু দরকার নাই। আমি তো অউ আল্লাহ, মক্কার জমিনো এক মুসলমান নাই, আমি আমার সেনা আবাবিল পাখি দিয়া আমার ঘরর হেফাজত করছি। তুমরা এক দুই মুসলমান না, কোটি কোটি আরব খরব মুসলমান, কিন্তু এক ঘররও তুমরা হেফাজত করতে পারতায় না। কেনে? তুমরার ভিতরে থাকি ইমানর চিঙ্গারি বার অইগেছে। উলামায়ে কেরাম, বুজুর্গানে দ্বীন, আগর সালাফে সালিহিন, তাবিঈন, তবে তাবিঈন, তারার জীবন আমরা পড়িয়া দেখি, শুনিয়া দেখি। এক বুড়ি বেটি আর হযরত উমরে ফারুক রাদিয়াল্লাহু আনহুয়ে দেখলা, تبكي, কান্দের, জিগার করলা, জমানার পিএমে জিগার করছইন, "لماذا تبكي يا عجوزة؟" ও আল্লাহর বান্দি, বুড়ি মা, কান্দো কিতা লাগিন? কইলা, "আমি এক বাড়িত, এক ইহুদির বাড়িত আমি কাম করি, আমারে দিছইন তেল আনবার লাগি, আমি তেল লইয়া আইয়ার, আইতে সময় আমার আত থাকিন বোতল পড়ি গেছে, وانكسر الزجاج, আর বোতল ইগু ফাটি গেছে, ভাঙ্গি গেছে, টুটি গেছে, সব তেল জমিনো পড়ি গেছে।" হযরত উমরর আতো লাঠি আছলো, ইয়া চাবুক আছলো, জমিনর মধ্যে বাড়ি মারছইন, আর বাড়ি মারিয়া জমানার পিএমে কইতরা, "يا أرض الله, ও আল্লাহর জমিন, তোর উপরে কিতা উমরে ইনসাফ করছে না নি? যুদিন আমি উমরে ইনসাফ করিয়া থাকি, আমি তোরে অর্ডার দিয়ার তেল দিলা তুই।" জমানা দেখছে যে মাটিয়ে তেলরে জজব করিলাইছলো, পিলাইছলো, খাইলাইছলো, অউ মাটিয়ে তেল বার করিয়া দিলাইছে। সুবহানাল্লাহ। মদিনাত হযরত উমর বুয়াত, খবর পাইছইন মদিনার সাইডে আগুন লাগছে, আর মদিনার দিকে দি আগুন আর। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে ইনফরমেশন দেওয়া অইছে, তাইন বারইছইন তান হোয়াইট হাউস থাকি। ইতাও খাজুরর ঝুপড়ি দি বানাইল আছলো। বারইয়া এক রুমাল দিয়া অলা ইশারা করছইন আগুনে দিয়া। "ও আগুন, ইখান অইলো নবীর মুকদ্দাস জাগা। ইখানর মধ্যে নবীয়ে জীবনরে খাটাইছইন।" আর অলা ইশারা করছইন। শ শ মাইল এক এক ইশারার দিকে দি হযরত উমরর আগুন ভাগিয়া গেছে। এর বাদে আর মদিনাত আগুন লাগছে না। সুবহানাল্লাহ। জবান আর কর্মর মধ্যে আল্লায় আসর দিয়া দিলাইছলা। কার? সাহাবা আর মুসলমান অকলর আগর জমানার। আবু ইসহাক বহুত বড় এক মুহাদ্দিস, জমানার জালিম বাদশায় তানরে গলত কামর উপরে দস্তখত করবার লাগি মজবুর করছে। কইছইন, "জান দিলাইমু, কিন্তু গলত দস্তখত সিগনেচার করতাম না।" কইছইন, "যুদিন তুমি সিগনেচার করো না, তুমারে আমি খানো ভুকা শেরো আমি ডালি দিমু, শেরর আমি পিঞ্জিরার মধ্যে তুমারে ডালি দিমু।" বলে, "তুঝে জো করনা হে কর লে, তোর যেতা মনো চায় কর।" আর কাজেই তানরে এক ভুকা শেরর সামনে ডালা অইছে পিঞ্জিরাত। শের বাঘ অইলো এক সাইডে আর তানরে আরেক সাইডে ডালা অইছে, তাকে লপকিয়া ঝাপটা মারিয়া বাঘে তানর কাম শেষ করতো। তানরে যে সময় ফালানি অইছে, ওয়াজির নাদির সবে দেখরা, তাইন তো বই রইছইন। বাঘ হন থাকিন মারছে এক ঝাপটা, আইয়াও তান ফাওর কদমর মধ্যে পড়ছে, আর পড়িয়া তান কদম ফাউস লেওয়া শুরু করি দিছে। সুবহানাল্লাহ। বার করা অইছে তানরে, বার করিয়া তানরে জিগার করা অইছে, "আপনে ডরাইলা না নি?" কইলা, "না, লা খাফ ইল্লাল্লাহ। দুনিয়াত তো আমি এক জাতরে ডরাই, এনর নাম অইলো আল্লাহ। আল্লাহ ছাড়া আর কেউরে ডরাই না।" আর কিছুয়ে জিগার করলা, "আচ্ছা, যে সময় বাঘে লপকিছে, ফালাং মারছে যে সময় আপনার দিকে দি, আপনে ই সময় কিতা সুচিছইন?" বলে, "আমার মনো অখান আইছে, বাঘ যে সময় আইবো, আইয়া আমার শরীরর লেওয়া শুরু করবো। ইগু তো ফাড় খানেওয়ালা, চির খানেওয়ালা একটা জানোয়ার, জন্তু। ইগে যে সময় তার রস, মুখর লউ যেতা আছে আমার শরীরো লাগাইবো, ফাওয়াতো লাগাইবো, ইতা লাগার বাদে আমার শরীরো আমার ওযু থাকবো নি না টুটি যাইবো, আমি অউ বিষয়ে রিসার্চো লাগি গেছি।" মানুষ মউত আর জানর এক সামনে লড়াই কররা মউত আর জানর লগে, তাইন কিতা কররা? মাসলা ইস্তেমবাত কররা, ইগুর লউ লাগলে ওযু রইবো নি না টুটি দেই। অলা মুসলমান আছলা দুনিয়ার জীবন। কিন্তু আইজ খানো শেষ অইগেছি, বরবাদ অইগেছি আমরা। কেনে? এক আল্লারে আমরা ছাড়ি দিছি। এই আল্লারে মানাইতে গিয়া যত তরিকা আল্লায় বাতলাইয়া দিছইন, কোরআন আর হাদিসর মধ্যে তরিকাও ছাড়ি দিছি। একদম সুজা আল্লারে মানানি, একদম সুজা। অউ তরিকার মাঝে এক তরিকার আমি হাদিস পড়ছি, আল্লারে ডরাই আমরা কান্দিতাম। 100 রাকাত নমাজে আপনারে যতখান দিনদারির মধ্যে লইয়া আইবো, একবার যুদি নয়ন ভরিয়া কান্দিয়া যুদি আল্লারে ডাকিলাই, তে এই কান্দায় আপনারে 100 রাকাত নমাজ থাকিন আরো বেশি আল্লার দিকে দি লইয়া যাইবোগি। সুবহানাল্লাহ। এই জিনিস নাই আমরার কাছে। আমরা কিতা করি? মডার্ন দোয়া শিখিছি। দোয়া করনেওয়ালায়ও চোখ বন্ধ করে আর আঙ্গুল আঙ্গুলর ভিতরে হারাইও তো খালি মুড়ামুড়ি করের। বুঝরা নি কিতা কইয়ার? দোয়াত আমিও মারিয়ার। ইয়া কেউরর ফিরাকিয়ে ঢেউ মারি দে, একদম আত খুলিয়া দোয়া কররা। ফিরাকি বাইয়া যার আর কি। আরো কিতা দোয়া? আল্লায় হেফাজত করউক্কা। একবার দেখিন আল্লার রসুলে কিলা দোয়া করছলা, দোয়ার তরিকা কিতা, দোয়াত কিলা ইমোশনাল অওয়া লাগে। বদরর ময়দান, আমি খালি ইশারা দিয়া দিয়া যাইমু হাদিস আর কোরআনর। বদরর ময়দান, 313 জন সাহাবা, কমজোর নিহত্তা, সামান নাই, তীর নাই, ঘোড়া নাই, উট নাই, তারার কাছে সব কিছু আছে। সাহাবা অকল তলে, তারা পাহাড়র উপরে, সেফ বাঁচিবার বহুত সামান আছে তারার কাছে। খাজুরর গাছর, জঙ্গলর আউড়েও যাইতে কি পারইন। হন থাকিন হামলা করলে মুসলমান বাঁচবার কুনু হাল হকিকত নাই। চিলচিলাতি হুই ধূপ, আর অউ রদির বালুর উপরে স্যান্ডেলও নাই, কুছু নাই, খানি কুছু নাই তারার, ডরাইতরা তারা। আল্লার নবী ফাদাখালা ইলাল আরিশ, আর রাহিকুল মখতুম কিতাবর মধ্যে লেখা, তাইন ঘরর ভিতরে হামাইছইন, ছোট এক ঝুপড়ি। আমরা হুরুতাইন্তে টুফা উফা খেলাইতে সময় যেলা ঘর বানাইন, অলা ঘর এখান বানানি আছলো, অখানো হামাইছইন, তাম্বু কই। ফারাফা ইয়াদাইহি, দুনো হাত উঠায়, إلى السماء، آسمان اور آسمان بنانے والے کی طرف، اور دعا کی، فدعا وتضرع وبكى۔ দোয়া করছইন, গিড়গিড়াইছইন, কান্দিছইন। আর কান্দিয়া কিতা কইতরা? اللهم إن تهلك هذه العصابة, আয় আল্লাহ, এই জমাতরে তুমি যুদিন ধ্বংস করিলাও, যেতায় তুমারে ডাকিতরা, কমজোর, নিহত্তা, ইতারে যুদিন আপনে হালাক ধ্বংস করিলাও, দুশমন অকলর হাতো করিলাও, আমার কুনু দুখ না, বস এক ফরিয়াদ আমি কইয়ার, আমি এক ফরিয়াদ আপনার কাছে করিয়ার, কিতা? যে রুয়ে জমিনর উপরে আর আসমানর তলে কিয়ামত পর্যন্ত আপনারে ডাকনেওয়ালা, আল্লাহ, আল্লাহ কনেওয়ালা আর কেউ থাকতা না, আল্লাহ আর কেউ থাকতা না। বস আপনারে ডাকনেওয়ালাও নিহত্তা, কমজোর আমার 313 জন। আয় আল্লাহ, তুমি তারার উপরে থুড়া রেহম ও করম ফরমাও। আল্লাহর নবীর দোয়া শেষ অর না, আল্লায় সাত আসমানর দরওয়াজা ফাড়িয়া ফরিস্তা অকলরে ইনসানর রূপ ধারণ করিয়া বদরর ময়দানো সাহাবা অকলর মদদর লাগি পাঠাই দিছইন। সুবহানাল্লাহ। হযরত আবু বকর সিদ্দিকে দেখরা মামলা, رأى يمينا شمالا أماما خلفا من جوانع متربعة وما رأى رسول الله। চাইরোবায় দেখিয়া কইন, "अल्लाह के रसूल तो नहीं है, कहाँ है?" অউ ঘরর ভিতরে হামাইছইন, হামাইয়া দেখরা, হিচকি মারি মারি আল্লাহর রসুলে কান্দিতরা। রসুলর فأخذ عاتقي رسول الله, আল্লাহর রসুলর দুইও কান্দ করে থাকিন ধরিয়া মারছইন ঝটকা, ঝটকা মারিয়া তাইনও পুরা ইমোশনাল অইগেছইন। হযরত আবু বকর কইরা, "كفاك بمناشدتك يا رسول الله", আল্লাহর লগে যে আপনে প্যার মহব্বত ভরি আর দিল খুলিয়া যে দোয়া শুরু করছইন, ইয়া রাসূলুল্লাহ, বস করো, বস করো। আল্লায় আসমান খুলিয়া আর আসমানর দরওয়াজা খুলাইয়া ফরিস্তা অকলরে দিয়া আপনার সাহাবা অকলর সাহায্য কররা, আপনে আর বস করিলাওয়ার নায়, বদরর ময়দান ফরিস্তা অকল দি আল্লায় ভরি দিবা। সুবহানাল্লাহ। ইতা তো আমরা শুনিয়ার, পড়িয়ার, দেখিয়ার। নবীর দোয়ার আসর, তোর মায়া উঠাইয়া লইয়া যাইন গি, নাউজুবিল্লাহ। দুনিয়ার দিকে দি খালি মায়ার নজরে চাইলে আখিরাতর মুহাব্বত তার দিল থাকি আল্লায় হরাই দেয়। যার চোখ গান্দা, তার দিল গান্দা, যার জবান গান্দা, তার এবাদতো কমি আইবো। উলামা অকলর আকওয়াল কথা আমি কইয়ার। আর এই দুইও জিনিস আমরা নাপাক করিলিছি। হযরত হাসানে বসরি, নাম শুনছইন নি আপনাইন্তে? হাসানে বসরি, সুলতানুল আরিফিন, আল্লাহর ওলি অকলর হেড আছলা। জওয়ান যে সময় আছলা, বহুত বড় এক বাদশার ফুয়া আছলা হাসানে বসরি। আর দেখবা বড় ধন দৌলতওয়ালা গার্জেন অকলর ফুয়া যুদিন একজন থাকইন, আকসরও বেশতর, সব না, না আমার উপরে ফতুয়া লাগাই দিবা, আকসরও বেশতর বিগড়াইল থাকইন ইগুন। ইগুনতর দিন রাইত থাকে আর রাইত দিন অয়। আমি দলিল হিসাবে কইয়ার, রাইত কুনু সময় প্রোগ্রাম থাকিন 1:30টা 2টার সময় আই, টাউনো আর কুনুগু পাওয়া যায় না, অউ কিছু ষাঁড় থাকইন, ষাঁড় বুঝইন নি, টাউনো কিছু আটইন যে, অগুইন থাকইন, আর তারার লাখান আরো কতগু থাকইন, বালা করি তুকাইয়া দেখো, দেখবায় ধনী বাফর বিগড়াইল ফুয়া, ধনী বাফর বিগড়াইল ফুয়া। আল্লায় হেফাজত করতা। তে অলা কিছু বিগড়াইল আছলা তাইন। আর ডরাইয়া কেউ মাতিতা না। বসরা শহরর মধ্যে প্রতিদিন টাউনো আইতা, যে ফুড়ি সুন্দর লাগতো, অগুর বায় খালি চাওয়াত থাকতা। একবার এক আল্লার বন্দি বড় বুরকা পর্দানশী বনিয়া সামান লইবার লাগি বসরা বাজারো আইছইন। সামান তাইন লইতরা, আর কাজেই সুন্দর মেয়ে বুরকাত যুদিন থাকইন, আরো তারার সুন্দর হুসন বাড়ি দেয়। যুদিন ভিতরে ইমান থাকে, বুঝমু আমরা। ইবায় পুরা একদম চেহারা ঢাকি উকি আইছইন, খালি চউখ অগুইন বার করা। এই জওয়ানে দূরই থাকিন, খালি অউ বাপর্দা, বাহায়া নারীর দিকে দি চার। হাসানে বসরি জওয়ান আছলা। এই আল্লার বন্দিয়ে বারবার যে সময় দেখলা ই নওজওয়ানে চউখ আমার থাকিন হরার না, থুড়া আগুয়াইছইন। আগুয়াইয়া কইলা, "يا أيها الشاب, এ জওয়ান, ألا تستحي من الله, আল্লার শরম আয় না নি তোর কাছে? লাজ লাগে না নি? لماذا تنظر إلي, বারবার আমার বায় চাস কিতা লাগি?" বিগড়াইল না নি, ধনী বাফর বিগড়াইল ফুয়া। জবাব দিছে থুড়া উল্টা। কয়, "তুমার চউখ ইগুইন অলা সুন্দর লাগের, আমার জানে কয় তুমার চকুর ভিতরে যে কালা আছে না নি, চকুত যে কালা কিছু থাকে, অউ কালা সমুদ্রর ভিতরে হামাইয়া ডুব দিবার লাগি।" খুব ভাল লাগছে তুমার চউকিগুইন আমার।" অউ কইছইন, "কিফ, জারা রুক যা।" ও আল্লার বন্দি, কুন সময় কারে আল্লায় কিলা হেদায়ত দেইন, হুয়াল্লাহু আ'লাম, আল্লায়উ বেহতর জানইন। ও আল্লার বন্দি আউড়ে গেছইন, তান লগে যে বান্দি আছলা, খাদিমা যেইন আছলা, এনরেও লইয়া গেছইন। তস্তরি প্লেট এখান আনছইন, চাকু এখান মাঙ্গাইছইন, চিঠি এখান লেখছইন। আর কিতা করছইন? অউ চাক্কু দিয়া তান দুইও চউখ জিন্দা খুলি লইছইন। আল্লাহু আকবার। খুলি লইছইন। আর খুলবার আগে তান খাদিমারে কইয়া দিছইন, যে নওজওয়ানে কইছে, "আমার চকুর কালা তার বেশি ভাল লাগে", অউ নওজওয়ানরে দিলাই। যে সময় নিয়া দেওয়া অইছে, চিঠির মধ্যে লেখা, "এ নওজওয়ান, দেখনে মে তুঝে বহত আচ্ছা লাগতা, লেকিন তু মেরি দু আঁখোঁ কি ওয়াজা সে জাহান্নাম কি তরফ যা রাহা হ্যায়।" আর আমার শরীলর দুই অঙ্গয় তোরে জাহান্নামর দিকেদি লইয়া যারগি। আমি রব্বে জুল জালালর কসম খাইয়া কইয়ার, শরীলো ইতা অঙ্গ রাখতাম না, যেতা অঙ্গয় মানষরে জাহান্নামর দিকেদি লইয়া যার। অতা লাগিন আমি ইতা অঙ্গ খুলি লইছি। অউ নে তোর আমানত, যে জিনিস তুই পছন্দ করস। জিন্দেগি বদলি গেছে হযরত হাসানে বসরির। নওজওয়ান আছলা, রাইত ঘুমে ধরের না, সারা রাইত তড়পিয়া বেচেনির মধ্যে গেছে। সকাল অইছইন, কইছইন, "চলো তো দেখি আই কমাস কম, কুনু খরচা উরচা যুদি লাগে দিলাইমু।" এই ফুড়ির মেহেল্লাত খবর লইয়া লইয়া যে সময় গেলা, দেখইন এই মেহেল্লাত থাকিন এক জনজা বারইয়ার। ফাসাআলা বা'দুহুম, বাজ কিছু মানষরে জিগার করলা, "ই জানাজা কার?" জিগার করনেওয়ালা, যারে জিগার করছইন, তাইন জবাব দিতরা, "ই জানাজা অউ নারী, অউ জওয়ান যুবতী, জিস জওয়ান লড়কি নে এক নওজওয়ান কো সুধারনে কে লিয়ে, ঠিক করনে কে লিয়ে আপনি আঁখোঁ কি কুরবানি দে দি।" হাসানে বসরির জীবন আরো বদলি গেছে। কান্দি কান্দি ঘুরিয়া বাড়িত আইছে। রাইত খাবর মধ্যেও নওজওয়ান ফুড়ি আইছে। আর কইলা, "ও জওয়ান হাসানে বসরি, জওয়ানি কো গলত রাস্তে পে মত বরবাদ করনা।" হাসানে বসরি কইলা, "তুমার লগে আল্লায় মামলা কিতা করছে?" "আমার লগে মামলা আল্লায় আর কুচ্ছু করছইন না, বস আমি অউ তোরে ঠিক করবার লাগি যে কুরবানি দিছি, আল্লার এই কুরবানি পছন্দ আই গেছে, এই কুরবানির কারণে আল্লায় আমারে জন্নত দিলাইছইন।" সুবহানাল্লাহ। আইয়াশ, বদমাশ আর বাউটা বনিয়া রাইত ঘুমাইছলা, আর সকাল অইছে তানর কিলা, আল্লার এক ওলি বনিয়া সকাল অইছে। সুবহানাল্লাহ। সকাল অইছে। নওজওয়ান আছলা তারা। আর অউ হাসানে বসরির জীবন লেখনেওয়ালা অকলে লেখরা, দোয়া করতে সময় অলা কান্দিতা, অলা কান্দিতা আল্লার কাছে। সারা দাড়ি মুবারক ভিজিয়া, শরীল ভিজিয়া মাটিত তান চকুর পানি বাইয়া পড়তো। আর অলা পানি পড়তো যে মাটি ভিজিতে ভিজিতে অউ মাটির থাকিন ঘাস ফুটা শুরু অই যাইতো। সুবহানাল্লাহ। হযরত হাসানে বসরি আছলো কিলা আর অইছইন কিলা? ফিরিস্তা অকলে কবরো জিগার কররা তানরে, "মান রাব্বুক? তেরা রব কৌন হ্যায়?" জবাব কিতা দিতরা? "যাও আল্লারে জিগার করিয়া আইও। 70 বছর যে আল্লারে ইয়াদ করছি, মাত্র 2 আর 2.5 আত তলে আওয়ার বাদে তানরে কিতা আমি ফাউরি লইছি নি? জিগাইও তাইন, কুটি কুটি মখলুকর মাঝে তাইন আমারে জানইন নি না? না, যুদি আমার আল্লায় আমারে চিনইন, তে আমার তো আল্লা দুইজন আর তিনজন নায়, আমার তো একজন আল্লা, তানরে আমি কিলা ফাউরিমু?" ফিরিস্তায় গিয়া যে সময় কইন, "অলা অলা", তো এইন তেড়া আনসার দিতরা। কইলা, "গেছলায় কার গেছে?" কইলা, "হাসানে বসরির কাছে।" কইলা, "দুবারা আর ইনো যাইও না, সওয়ালও মাফ।" সুবহানাল্লাহ। আছলো জীবন কিলা, রইছইন কিলা। আইজকু থুড়া আফসুস করিয়া, থুড়া শর্মিন্দা অই যাই অতীতর গুনার উপরে, আর চকুর পানি বাওয়াইলাই, নিজর মাথারে নত করিলাই রবর সামনে। আল্লায় পাকর কসম খাইয়া কইয়ার, আইজকুর 2 মিনিট 1 সেকেন্ডর শর্মিন্দেগি কিয়ামতর দিন লক্ষ লক্ষ কোটি কোটি উম্মতর সামনে আল্লায় ইনর শর্মিন্দেগি থাকিন বাঁচাই লইবা। আর আইজ যুদিন নিজে শর্মিন্দা অই না, গুনার থাকিন নিজরে যুদিন বাঁচাই না, তে খুদায় পাকর কসম, আইজকুর আইয়াশি, আইজকুর মস্তি, আইজকুর মৌজ, জাহান্নাম আর কিয়ামতর দিন হাশরর মাঠো আখেরাতর জীবনো আল্লায় সারা জীবনর লাগি বেইজ্জত আর বেহুরমত করি দিবা। জগহ জি লগানে কি দুনিয়া নেহি, یہ عبرت کی جا ہے، تماشا نہیں۔ ইনো জাগা, আর ইনো দিল লাগাইবার জাগা নায়, ইখান তো তামাশা, তামাশার জাগা নায় ইখান। یہ عبرت کی جا ہے, ইনো আমরা নসিহত হাসিল করতাম। এক্সামো বইয়া বিড়ি আর সিগারেট খাইন না মানষে। উলামায়ে কেরাম অকলে কইন, ইখান অইলো এক্সাম হল। হলর মধ্যে বস এক ফিকির, কিলা আমি আনসার অগুন, কোয়েশ্চনর আনসার আমি করতাম। তে দুনিয়াত আমরা আখেরাতর আনসার করাত আইছি, আখেরাতর আনসার করাত আইছি। এক বহলুল আল্লাহর ওলি একবার বাজারো উবাইছে, উবাইয়া বড় কান্দা-কুটা করের। জমানার বাদশা হারুন রশিদ মুলাকাত অইলো। মুলাকাত অওয়ার পরে কইলা, "আরে আল্লাহর বন্দা, ইনো উবাইয়া কান্দস কিতা লাগি?" কয়, "না, দরবার লাগছে, দরবার অগু মিটাইতাম চাইয়ার।" কইলা, "কার লগে দরবার লাগছে? কে দরবার কররা?" কইলা, "না, অউ বাজারো যত মানুষ নানি, তারা এনর লগে দরবার করছইন।" মাত বুঝরা নি? কার লগে? خالق السماوات والأرض، আসমান ও জমিন বানানে ওয়ালে, হেনর লগে দরবার করছইন, চাইয়ার অগু মিটাইতাম। এইন তো মানইন, ইতায় মানইন না। এইন মানইন উপরওয়ালা, জি না, চা এখন আনবা না বিলকুল। জি ভাই, চা থই দিন, এখন থই দিন, অসুবিধা অইবো। আর কেউ খাইলে বাদে খাইলিবা। দুরূদ শরীফ পড়উক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. অইন্য কাম অওয়ার বাদে টপিক বদলি যায়, টপিক ধরা যায় না, বুঝরা নি? সাল্লাল্লাহু, এখান কাগজ লেখি আনছি, একটা শব্দ আবো কাগজর কইতেও পারছি না। হবায় থাকি রইলে তো অইতো না নি। রুহুল ইসলাম তুই সারাদিন জো করি আন অইতো না, আমি যেগুন দিমু অগুন অইবো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. কইলা, হেইন মানইন, زمین والے مانتے نہیں، اوپر والے تو مانتے ہیں۔ আইও আমার বন্দা অকল, আমি তুমরারে মাফ করিয়া দিলাইমু, কিন্তু ইতা আইনো না। মগন তারা দুনিয়ার মধ্যে। অউ তাইন আর আসিয়া গেলাগি। কয়েক বছর বাদে অউ আল্লার বন্দা দিওয়ানা দে, দুনিয়ার মানষে পাগল কইন তানরে, বেহলুল নাম, দেখলা কবরিস্তানর ফারো উবাইয়া কান্দিতরা। বাদশা সালামতর একবার গুজর অইলো, যাওয়া পড়লো বায়দি। যেমতে দেখছইন অউ বেহলুলরে, দিওয়ানারে, কইলা, "থোড়া দম লো।" গিয়া কইলা, "আরে, یہاں کیوں رو رہے ہو؟ কয়েক বছর আগে দেখলাম বাজারো কান্দিতরায়, দরবার লাগছে, আর আইজ ইনো কান্দো কিতা লাগি? কান্দার কারণ কিতা?" কইলা, "না, ইনো দরবার লাগছে।" কিতা দরবার? অউ কবরো যা আছইন, তারার দরমিয়ান আর উপরওয়ালার দরমিয়ান। বলে, "এখন কিতা অইছে?" ইতায় তো মানইন, এখন তাইন মানইন না। এখন তারা মানইন, তাইন মানইন না। তে আমার ভাই অকল, দোস্ত বুজুর্গ, ই দিন আমরা আনতাম না, যেদিন আল্লায় মানরা, আল্লায় মানইন না আর আমরা মানিয়ার, বলকে অউ দিন আনিলাই, যেদিন আল্লায় মানরা আমরা মানিয়ার না। একবার ঘুরিয়া আইও। يا أيها الإنسان، او انسان، ما غرك بربك الكريم، اتنا پیار محبت دینے والا خدا سے تجھے کس چیز نے بھگا دیا؟ কত মায়া আল্লায় দিছে, কত মায়া। ألم نجعل له عينين، کیا دو آنکھیں نہیں دی؟ কুনু বিল মাঙ্গিয়ার না। ولسان، بولنے کے لیے زبان نہیں دی؟ وشفتين، اور صحیح تلفظ کے لیے میں نے ہونٹ نہیں دی؟ فلينظر الإنسان إلى طعام۔ ও বন্দা, যেটা ধান কাটিয়া বাড়িত আনস, ওটারে বা একবার চাস না। أنا صببنا الماء صبا، কুদরতি পানি দিয়া আমি ওটারে সিঁচিছি। وشققنا الأرض شقا، জমিনর তলে হারাইয়া আইছত আমার উপরে ভরসা করিয়া, জমিন ফাড়িয়া আমি তোর লাগি কিতা করছি, ছেরা বার করিয়া দিছি। وحدائق وأعنابا، বাগাত লাগাইছি, কত ধরনর বাগাত আমি তোরে দিছি, একমাত্র তোর, متاعا لكم، তোরে খাইবার লাগি, তোর খাইবার লাগি, ولأنعامكم، যেটা জানোয়ার ফালিত রে, যেটার থাকিন দুধ খাস, ওটা জানোয়ারর খাদ্যর লাগি আমি সব কিছু তৈয়ার করিয়া দিছি। দুনিয়া বানাইছইন আমরার লাগি, আমরারে বানাইছইন আখেরাতর লাগি। তে মাতো আছলাম, من بكى خشية لله، যে বন্দা আল্লাহরে ডরাইয়া কান্দিবো, তার দিল নরম অইবো, আর এই বন্দার উপরে আল্লায় জাহান্নামর আগুইন হারাম করিলাইবো। কান্দার কয়েকটা কারণ থাকে। এমনেও মানষে কান্দে না, যে এমনে কান্দিবো এগুরে কইবা ছিড়া। কয়েক রিজনে মানষে কান্দে। কুনু সময় একটা মুসিবত আই গেলে, পরেশানি যদি নাই, বড় মুসিবত, আপনার বাচ্চা 10 বছর হে পড়িয়া মেট্রিকো পৌঁছিছে, দিন রাইত মেহনত করছে, আপনে লক্ষ লক্ষ টেকা লাগাই দিছইন, পরীক্ষা দিছে, রেজাল্ট আইছে ফেইল, ই বাচ্চারে কান্দাত কেউ রুকিতে পারতা না, অটোমেটিক কান্দিবো বেটা বাচ্চা। আপনে বহুত বড় তিজারত কররা, ব্যবসা কররা, কোটি টেকার ব্যবসা আপনার, আখতা ধরি আপনার দুস্তে আপনারে ধুকা দিলাইছে, ফোনও উঠার না, নম্বরও নাই, বাড়িও চিনো না, দুখ তো খুয়া বাদর মাছ, অটোমেটিক চকু বায় পানি বার অইবো। অত বড় নুকসান বরদাস্ত অয় না। আখতা ধরি হঠাৎ মুসিবত আইলে মানষে কান্দে। 1 নম্বর কান্দিবার রিজন। 2 নম্বর ফিরাক, জুদাইগি যুদিন অই যায়, কেউ কেউরর থাকিন দূরে যুদিন যায়গি, ই সময় চকুর পানি বার অয়। আপনার ভাই, আপনার ছেলে, যে সময় আপনে বাড়িত থাকিন তারে দূরে দিতরা, বিদেশ পাঠাইতরা, পড়িবার লাগি, কামাইবার লাগি, চকু বায় অটোমেটিক পানি বার অয়। একজন আরক থাকিন দূর অই গেলে, মা বাপর সামনে যুদিন আওলাদ দুনিয়া ছাড়িয়া যায়গি, ওফাত যুদিন অই যায়। আমার ভাই, আমার থুড়া মেহেরবানি করো। এখন বাদে স্যার মাসলা কইলে কইবা, "হুজুরে আরো কিতা কর?" আমার নজদিক চা খাওয়া ইনো ঠিক না, বুঝরা নি? জাইজ না জাইজ কইয়ার না, ঠিক না। আমার মাথাত সোনা লাগছে না যে আমি অনো চা খাইতাম আর আপনাইন্তে সবে চাইতা। যে যে চা খাওয়ার বাড়িত থাকিন খাইয়া আইতা। ইনো প্রোগ্রাম চলের, দিনি মেহফিল চলের, অন্য বায় টাইম পাস করি লাভ নাই। আমি যেনো যাই, বিলকুল ইগু ইজাজত দেই না। মাত কিতা কইয়ার বুঝরা নি? এগু একটা ফ্যাশন অই গেছে, যেগু বালা না। আমার থাকিন আমার বাপ, দাদা, চাচার বয়সর, আমার ইন থাকিন বহুত জ্ঞানী গুণী মানুষ ইনো বুয়াত আছইন। যে অসুবিধা অয়, যে জিনিসে অসুবিধা অয়, দিনর কামো ই জিনিস না করা বালা। ফের আল্লায় বুঝবার তৌফিক দেউক, আল্লাহুম্মা আমিন। তে জুদাইগি, একজন আরেকজন থাকিন দূর অইলে ই সময়ও কান্দইন মানষে। যে সময় যেমন লাখান মা বাপর সামনে আওলাদ হামেশার লাগি যুদিন বিদায় লইলায়, আল্লার লগে মিলি যায়, মা বাপর চকু থাকিন অটোমেটিক পানি বার অয়, অটোমেটিক পানি বার অয়। দলিল, আল্লার নবীর তিন ছেলে আছলা, একজনর নাম আছলো ইব্রাহিম, এইন প্রায় 10-12 বছরর অই গেছইন। হি দুইজন তো এর আগে দুনিয়া থাকিন গেছইন গি। তান বয়স অতখান অইছে, তাইন ঘুড়া উটর মধ্যে নিজে নিজে উঠতে পারতা, সাওয়ারি। আখতা হঠাৎ তানর ওফাত অই গেছে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দফন করবার লাগি জান্নাতুল বকির মধ্যে লইয়া গেছে। কবরো যে সময় তানরে রাখা অর, আল্লার রসুলর চোখ বাইয়া পানি পড়ের। কুরবান যাও সাহাবা অকলর উপরে। সাহাবা অকলে নবীর কুনু জিনিস ব্যতিক্রম দেখার বাদেও, আনকমন দেখার বাদেও লগালগ সওয়াল করি লইতা, যে সওয়ালর কারণে আমরার ফায়দা অয়। সাহাবা অকলে বলে, "ইয়া রাসূলুল্লাহ, আতাবকি আলাই ওয়া নাহাইতানা আনিল বুকা।" আপনে কান্দিতরা আপনার ফুয়ার লাগি, আর আপনে তো কইছইন মইয়িতর সামনে না কান্দিবার লাগি। লা তাবকু আলা মাউতাকুম, তুমাতান মইয়িতর সামনে তুমিতাইন আও আও ডাকাইয়া কান্দিও না, আওয়াজ বুলন্দ করি কান্দিও না, মইয়িতর কষ্ট অয়। মাসলাও কইয়ার হদিসর লগে, বুঝার না কিতা কইয়ার? আর ই ধরনর, আর ই জাতর মানষরে টোটালি মইয়িতর সামনে রাখবা না, চাহে আওলাদউ অউক্কা না কেন। যে সময় মইয়িত সকরাতর হালতো থাকইন, ই সময় কিছু আছে না নি গাওয়ালি কান্দা, যেগুরে গাওয়ালি ইলা কান্দা দেইন, ফুড়ি, আওলাদ, টানর টান হরাইয়া লইয়া যাইবাগি। কেনে? ই সময় দুনিয়ার কানেকশন কাটিবার সময় আই গেছে। বুঝরা নি কিতা? কাটিবার সময়। নেককার অইলে জন্নত দেখানি অইবো, জন্নতর ফরিস্তা অকল আইবা জন্নতি, আর জন্নতি রুমাল লইয়া আইবা, জন্নতি রুমালো ফেসাইয়া লইয়া যাইবা। 1 নম্বর আসমানো যাওয়ার বাদেও টাক টাক কইবা, "মান মাআক?" কইবা, "লগে তুমি কে?" কইবা, "ফরিস্তা।" "আপকে সাথ কৌন হ্যায়?" ফিরিস্তায় জবাব দিবা, রুহুন তাইয়্যিবা, পবিত্র জান। ফুতিহাল বাব, 1 নম্বর দরওয়াজা খুলবো। অলা সাত দরওয়াজা খুলানি অইবো, লইয়া যাওয়া অইবো। তে যে সময় সকরাতর সময় থাকে, আখেরি অন্তিম সময় থাকে, ই সময় কানেকশন কাটি যায়। দলিল কিতা? যে ফুয়ায় জুরে করি এক খানি দিলে বাফর ঘুম ছাড়ি দে, আর বাফে গিয়া অউ ফুয়ারে কইন, "বেটা, কিতা অইছে তোর?" আইজ অউ ফুয়ায় ধাড় মারিয়া কান্দের বাফর সামনে, "আব্বা, আব্বা" কইয়া কান্দের, ইয়া "আম্মা, আম্মা" কইয়া কান্দের। আব্বা আর আম্মায় এক সেকেন্ডর লাগি ফিরিয়া চাইন না। কেনে? অন্তিম সময় ওয়ার কাটি দেয়। ওয়ার কাটার বাদে যত আপনে বটন দাবাইন, কুছ কাম নেহি হোগা। ই সময় আপনে কান্দিয়া, চিৎকার মারিয়া মইয়িতরে ডিস্টার্ব দিবা না। শয়তানও থাকে এটুকু। শয়তানে চায় কলিমার তাকিন হরাইবার লাগি, কলিমা নসিব না করাইবার লাগি আন্তক কোশিশ করে শয়তানে ই সময়। আর আপনেও যুদি কান্দিয়া মইয়িতর দিল দিমাগরে পরেশান বানাই দে, আর আপনেও যুদি জুরে কও, আব্বা কও, "লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ", জুরে জুরে কও, যুদি কও, কও, তে তাইন যুদি আখতা উঠিয়া কইন না, তে মউত কিতার উপরে অর? মউত কিতার উপরে অর? ইমানর ইনকার কররা, আল্লার ইনকার কররা, কুফুরো মউত অইবো। অতা লাগিন অন্তিম সময় কান্দেওয়ালা মানুষ, চিৎকার মারনেওয়ালা মানুষ সরাই দিবা। আর মইয়িতর সামনে বইয়া বস কলিমার খালি তলকিন করবা, খালি বস পড়িবা। তাকে অউ বচপনর মধ্যে মা বাফে যেটা পড়াইছলা, আর সেভ অইগেছলো দিমাগো, আখতা যুদি অগুত ক্লিক পড়ি যায়, লগালগ ফাইল কিতা অই যাইবো, ওপেন অই যাইবো। আর লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কইয়া দুনিয়া তাকিন যাইবাগি। তে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কান্দিতরা যে সময়, সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, তাবকি আলাই, আপনার ফুয়া ইব্রাহিমরে যে সময় আপনে দফন কররা, কান্দিতরা ই সময়, নাহাইতানা আনিল বুকা, আপনে তো আমরারে কান্দাত তাকিন রুকিছইন।" আপনে তো রোকে হামে کہ میت کے سامنے، میت پر رویا مت کرو۔ অউ আল্লার নবীয়ে জবাব দিলা, "আল আইনু তাদমা, আল আইনু তাদমা।" চউখে পানি বার করে, কান্দে চউখে। ওয়াল কলবু ইয়াহজুন। আর ইলা সিচুয়েশনো দিলও গমগিন অই যায়, দিলও টুটি যায়। ওয়া ইন্না বিফিরাকিকা ইয়া ইব্রাহিম লামাহজুনুন। ও ইব্রাহিম, তোর জুদাইগির মধ্যে আমি বড় গমজাদা আর বড় ফিকিরর মধ্যে আমি। তে চকুর পানি বারনি, ভিতরে ভিতরে কান্দা জায়েজ হি না, বলকে বেহতর, ইগুত সওয়াবও আছে। তে একজন আরেকজন থাকি জুদা অই গেলে চকুর পানি অটোমেটিক বার অয়। যে সময় আল্লার নবী হামেশা হামেশার লাগি মদিনা ছাড়িয়া যে সময় গেলা গিয়া, ওফাত অই গেল, পুরা মদিনার সাহাবী অকলে কান্দিছইন, সাহাবা অকলে কান্দিছইন। হযরত উমর, আবু বকর, আবু বকর ই সময় কানো আছলা, আল্লার নবীর কাছ থাকি ছুট্টি লইয়া গেছইন। প্রায় এক সপ্তাহ কন্টিনিউ নবীর লগে আছলা। অন্তিম সময়, কেউ তো আর জানইন না কুন সময় মউত অইবো। থুড়া আরাম পাইলাইছইন আল্লার নবীয়ে। কইলা, "ইয়া রাসূলুল্লাহ, ইজান লি আন আসিহা বাইতি।" আমারে ইজাজত দেও, আমি থুড়া ঘরুর দেখিয়া, সবরে দেখিয়া আই, তারা বাড়িত আছইন নি না, না কিলা কিতা কররা তারা। ঘরর খেয়াল করিয়া, হাল দেখভাল করিয়া থুড়া আই দেই। আল্লার রসুলে ইশারা দিয়া কইছইন, "যাও।" ফালাম্মা ওয়াসালা ইলা আকসাল মদিনা, মদিনার কিনারার যে সময় হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু পৌঁছিলা, ফানাআতান নাইত, নাআতান নাইত। দুখ লাগে আমার, কিতা দিয়া বুঝাইতাম ই নওজোয়ান অকলরে, যে থুড়া উলামা অকলরে জিগার করবা, যে কারে আনিয়া আল্লার রসুলর মিম্বরো বওয়াইতাম, কারে আনিয়া কিতা দিয়া বুঝাইতাম ইতা নওজোয়ান অকলরে, বুঝইন না তারা। আরে ইখান হযরত মুহাম্মাদুর রাসূলুল্লাহর মিম্বর, আবু বকর, উমর, উসমান, আলী, কত বড় বড় মুহাদ্দিসিন, উলামায়ে কেরাম বরাকর জমিনো পড়ি রইছে, কিন্তু বুঝায় না। কারে বুঝাইতাম, কারে কইতাম? কয়েকজন তালাবা লইয়া আইয়ার আমি। আজিব আজিব হাদিস। আল্লার নবীয়ে ফরমাইতরা, যেটা হাদিস না, আর ইতারে যুদিন কেউ কয় হদিস, "ফালইয়াতাবাওয়া মাকআদাহু মিনান নার", এই কনেওয়ালায় তান ঠিকানা জাহান্নাম বানাইলাউক্কা। এই মৌলভী মৌলভী না, জাহান্নামী। আজীব হাল, না হদিসর লগে কুনু সম্পর্ক, না কুনুর লগে কুনু সম্পর্ক। আউরি খানো পাইছি। আজীব, থুড়া মেহেরবানি করউক্কা, শরীয়তরে অত বিগাড়ি বানাফ নাইনতে। ভুল আমরার যুদিন 1% অয়, 99% ভুল আপনাইনতর। নাইনি সমাজো উলামায়ে কেরাম, নাইনি মুহাদ্দিসিন অকল, নাইনি বড় বড় ইলিম, কোরআন হদিস পড়নেওয়ালা বড় বিজ্ঞ আলিম অকল, তারারে জিগার করি, দিলি আলোচনা করা, শুনা, সুন্নত, বালা, বেহতর, কুনু সময় ওয়াজিব অইবো, কুনু সময় ফরজ অইবো। কার কাছ থাকি হুনতাম? এক মানষর মাতরে আল্লার নবীর কথা, এক বুজুর্গর কৌলরে আল্লার নবীর কথা, কনেওয়ালা নু জাহান্নামী। আল্লার নবীয়ে ফরমাইতরা, "মান ক্বালা বিরাইহি ফাকাদ আসাবা ফালইয়াতাবাওয়া মাকআদাহু মিনান নার।" কেউ যুদিন তার তরফ থাকিন কুনু কথা কয়, আর সঠিক কথাও যুদিন কয়, বালাও কয়, হক মাতও যুদিন মাতে, কিন্তু কয় যুদিন আল্লার নবীয়ে কইছইন, কইতরা এই বন্দারও ঠিকানা জাহান্নাম। আপনাইনতে ওয়াজ করাইতরা না, মৌলভী অকলরে জাহান্নামী বানাইতরা। আরে মাত বুঝরা নি কিনা কইয়ার আমার ভাই অকল? থুড়া রিসার্চ করবা। আপনাইনতে কইবা মেসাব অকল পাই না, কিওর মেসাব অকল পাইতা না আপনাইনতে? হাইলাকান্দি কুন দোকানো বালা সিঙ্গারা পাওয়া যায়, আর কুন খানো বালা মিষ্টি পাওয়া যায়, ছোট থাকিন ছোট, বড় থাকিন বড়, সবে জানইন। আপনাইনতে জানইন না নি এলাকার মধ্যে খানো আর বরাকর মধ্যে কুন কুন আলিম বালা আছইন, কোরআন আর হদিস দেখরা? কোরআন আর হদিস রিসার্চ করিয়া উম্মতর সামনে পৌঁছাইতরা। আজীব হালত আপনাইনতর। যেগুর সুর দেখলা, যেগুর আওয়াজ দেখলা, আয়া ইগু বালা করি আলিম নি, হদিস পড়িছে নি, কোরআন পড়িছে নি, কোরআনর ইলিম আছে নি, হদিসর ইলিম আছে নি? নাটক শুরু করছইন আপনাইনতে। খুদারা থুড়া দিনর উপরে রহম ফরমাও। অত হস্তা না কোরআন আর হদিস। এরে গেরে নেত্তু জেসারে আনিয়া কোরআন আর হদিসর আপনাইনতে ইলিম শুনতা। ইসলাম তো বরবাদ আর ধ্বংস অইছিল এক জমানাত অউ কারণে। বেআমল আলিম আর বেইলিম আলিম। এক বুজুর্গর এক কথা, "আল ইলমু বিলা আমালিন কানাহরিন বিলা মাইন।" ইলিম আনা আমল দিয়া, অলা যেলা সমুদ্রত পানি না থাকলে সমুদ্র যেলা বেকার, তদ্রুপ এক আলিমর ইলিম যুদিন থাকে না, ইয়া এক মানষর যুদিন ইলিম ও আমল যুদিন থাকে না, হে অলা বেকার। এক বুজুর্গর কথা, এই মনহুস দজ্জাল ফেরাউন, অনো বইয়া কর, "ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম", আল্লার নবী বুলে ফরমাইছইন। আমি শুনিয়ার ইগু ইলা না যে, আমি যে আউরি মাত মাতিয়ার, আইতে সময় হুনিয়ার, দাড়ি কাটা গুনা, ফিস্ক, ফুজুর। কুন হদিসর মধ্যে আইছে দাড়ি কাটিলে আল্লার নবীর সিনার মধ্যে ফাড় মারা অইযায়? কুন হদিসো আইছে ই ভাষা? আমি আইতে সময় কইয়ার এক কিতাব লেখছইন এক বন্দায়, কিতাব ইখান দাড়ির ফজিলতর মধ্যে লেখছইন, খুব বালা। তাইন ইখান পড়িয়া তান শৌক আইলো, চলো অউ মানুষ এনরে দেখি রে বা। অয় না নি, কুনু মানষর বয়ান শুনার বাদে ইয়া কুনু মানষর ক্যারেক্টার দেখার, শুনার পরে চাহত আয় তানর লগে মুলাকাতর। অউ তাইন তুকাই তুকাই গেলা তান বাড়িত। গিয়া দেখইন যেইন কিতাব লেখছইন দাড়ির ফজিলত, এইন দাড়ি শেভ কররা। জিগার করলা, "অমুক কে?" কইলা, "আমি।" কইলা, "আরে ভাই, তুমি দাড়ির বিষয়ে অত বালা কিতাব লেখছো, দাড়ি রাখলে অলা, অলা, অলা অয়, আর তুমি দেখি খুদ দাড়ি কাটিতরায়।" বেটায় জবাব দিল ফার্সি ভাষায়, কইলো, "ইগু তো আমার পার্সোনাল ম্যাটার, তুমি ইনো ইন্টারফেয়ার করিও না। আমি আমার দুদিন খুরিকান দুদিন আমি আমার চেহারার মধ্যে লাগাই, তুমার অর কিতা?" অউ সময় তাইন জবাব দিছলা, "তুমি খুরিকান তুমার চেহারাত না, নবীর সিনাত লাগাইছো। ইয়ানি সুন্নতরে তুমি ধ্বংস কররায়, নবীর সিনার মধ্যে ছুরি মারছো।" খানোর মাত, বেলতলার মাত, গাছতলা নিয়া লাগাইয়ার। আর অতাও তো আপনার মিডিয়া ভাই অকলে প্রচার করবায়। দিনো বরকত আইতো। খুদারা থুড়া রেহেম ফরমাও। খুদারা আত জুড়িয়া কইয়ার আপনাইনতর কাছে। অত হস্তা না কোরআন। যেগুরো উলামায়ে কেরাম বাসকান্দি আছে, আরো বড় বড় যেতা মাদ্রাসা আছে, দিন রাইত হাদিস মেহনত করিয়া, দিন রাইত খাপাই দিতরা, চকুর মধ্যে চশমা নম্বরি লাগের কোরআন হাদিস রিসার্চ করিয়া, ইগুলোর কুনু দাম নাই আপনাইন্তর কাছে। ই মোল্লায় টান দেয় না, না? ই মোল্লার কাছে মোহাম্মদ রফির আওয়াজ নাই। ই মোল্লায় অইন্য সিঙ্গারর আওয়াজ দিতে পারের না। আল্লার নবীর সুন্নত আছলো, শুনো, এক ভাষারে আল্লার নবীয়ে তিনবার তিনবার কইতা। এক ভাষারে, এক শব্দরে, হাত্তা ইয়াফহামু আখিরাম মিনান নাস, ইয়া আখিরুম মিনান নাস, তাকে মজলিসর লাস্ট যে মানুষ, অউ মানষেও বুঝিলাউক। কিতা নাটক শুরু করছি দিন লইয়া। খুদারা, মিডিয়ার মাধ্যমে আমি সবরে কইয়ার, খুদারা, উলামায়ে কেরাম অকল দিগার করিয়া, যেগুলো সঠিক কোরআন হাদিস পড়নেওয়ালা, না কে ইউটিউব আর উলামা, অইন্য উলামা অকলর ভিডিও পড়নেওয়ালা উলামা, ইগুলোরে আনবা না। আমি কুনুদিন মুসনদে আহমদ হাদিসর কিতাব দেখছিও না, বুঝরা নি কিতা কইয়ার? কুনুদিন ইখান দেখছিও না। আমি কুনুদিন বুখারী দেখছিও না, আমি কুনুদিন তিরমিজি দেখছিও না, আমি কুনুদিন, হ্যাঁ, অইন্য কিতাব আমি ইবনে মাজাহ কুনুদিন দেখছি না, আবু দাউদর দারিতো আমি গেছি না। এর বাদে আমার জবানো দেখো, ইমামে বুখারীও ফরমাইছইন, ইমামে মুসলিমেও কইতরা, ইমামে নাসাইও কইতরা, ইয়ানি খান থাকি নিতা? ইতা অলাউ নি? রাইত আইয়া জিব্রাইলে ওহী দিছইন নি তুমার কাছে? হাদিস নম্বর, অত নম্বর, অত নম্বর, অত ইউটিউবো হুনছে। ইউটিউব মোল্লা অকলরে ডাকাইবা না, আল্লাহ কা ওয়াস্তা দিয়া কইয়ার আপনাইন্তরে। কোরআন আর হাদিস পড়নেওয়ালা যেগুলো উলামা আছইন, তারারে ডাকাইন। জমিনো ফাড়া মারলেও সওয়াব অইবো। আইয়া দোয়া করলেও, দুই এখান মাতইন যুদিন আমল করিলাইনও যুদিন সওয়াব অইবো। আরে বুঝো আইছে নি আমার ভাইয়াইন অকল? কুচ্ছু মাতইন না দেখি, আমার লগে রাগ করউক্কা, যেস্তা করউক্কা, আমি ই বাজু আর চাইয়ার নাই। যেখান হক, কেনে আল্লায়ও কইরা, "ইন্নাল্লাহা লা ইয়াস্তাহি মিনাল হক।" হক কওয়ার থাকিন আল্লার রসুল, আল্লায় কুনুদিন শরমাইতা না। তে যেখান কওয়ার অখান কইয়ার আমি। রুহুল ইসলামে কোরআন হাদিস থাকিন মাতে না, ইয়া রুহুল ইসলামর লাখান আরো আলিম অকলে কোরআন হাদিস থাকি ঢং রুচিতরা না। সমাজো কুনু দাম নাই তুমার, কুনু ইজ্জত নাই। অগুরো ইজ্জত পাউক্কা, যেগুরো কোরআন আর হাদিস রিসার্চ করি আল্লার কাছে কান্দিয়া ইলিম তলব কররা। বয়ান করাত কিতা আছে? মৌলানা তারিক জমিলর বয়ান হুনিলাও না, আস্তা মাস চালানি যাইবো একটা বয়ানে, আস্তা মাস চালানি যাইবো। এগু না। আর দ্বীন ওয়ান নসিহা, দ্বীন অইলো নসিহত। নসিহত যেগু দিলর মধ্যে কিতা করে গিয়া টাক টাক করে, দিলো ছয় দেখে, অগু নসিহত। তে আমি মাতো আছলাম আমার ভাই অকল, কান্দার রিজন, কয়েক কারণে মানষে কান্দে। 2 নম্বর, জুদাইগির কারণে। আল্লার নবীও কান্দিছইন তান আওলাদ জুদা অইতে। হযরত ইউসুফ আলাইহিস সালাম, তান আব্বায়ও কান্দিছইন। তানর নাম আছলো ইয়াকুব আলাইহিস সালাম, কানআনর মধ্যে। কুন সময়? যে সময় ইউসুফ আলাইহিস সালাম তান থাকিন বিছড়ি গেছইন, জুদা অইগেছইন। জুদা অওয়ার পরে খুব বেশি কান্দিছইন। হাদিস শরীফর মধ্যে, কোরআনে করিমর মধ্যে আর আল্লাহ তাআলা ফরমাইন, "ওয়াবিয়াদ্দাত আইনাহু মিনাল হুজনি ওয়া হুয়া কাযীম।" অত বেশি কান্দিছইন, অত বেশি কান্দিছইন, গম আর পরেশানির কারণে হযরত ইয়াকুব আলাইহিস সালামর নয়ন দুইওটা দলা অইগেছে, দলা অইগেছে একবারে। অবায় থাকি নালা বাইয়া পানি পড়তো, খুব বেশি কান্দিছইন। তে আমি মাতো আছলাম আল্লার নবীর জুদাইগির সময়ও সাহাবা অকলে কান্দিছইন। অউ হযরত আবু বকর মদিনার কুনাত আছলা, দৌড়াইয়া আইছইন। আওয়ার বাদে আল্লার নবীরে দেখলা, কানা রাসূলুল্লাহ মুগাত্তা বিসাউবিন, আল্লার নবী কাপড় দিয়া ঢাকিয়া রাখা। সাহাবা অকলে কান্দিতরা মদিনাত। মসজিদে নবী ভরপুর, ভরা, কাচাকাচ ভরা। হযরত উমর তলোয়ার লইয়া খাড়া অইছে। যে কইবো আল্লার রসুল মোহাম্মদ ওফাত পা গয়ে, মাথা শরীর থাকি আলগ করি দিমু। হযরত উমরে কইতরা, ডরাইয়া কেউ মাতিতরা না। আর আবু বকর হবে আইয়া এন্টার করছইন, হামাইছইন। আল্লার নবীরে যে সময় দেখলা পর্দা দিয়া ঢাকা, আল্লার নবীর ফাকাশাফা আনহু সৌব, নবীর চেহারা থাকি কাপড় সরানি অইছে, নবীর চেহারা থাকি কাপড় সরানি অইছে। হরানির পরে দর্দ ভরি, দুখ ভরি আর প্যার ভরি দুইটা শব্দ কইছলা। আল্লার কসম খাইয়া কইয়ার, আমার জীবনো আরবি যত শব্দ কোরআন হাদিস বাদ দিয়া, আমার অত শব্দে আমার দিলো অতখান আসর করছে না, যে হযরত আবু বকরে আল্লার নবীর চেহারা দেখিয়া যে দুই শব্দ করছে। চকুর পানি বাইয়া পড়ে, আর দুই শব্দ, তিবতা হাইয়ান ওয়া তিবতা মাইয়িতান ইয়া রাসূলুল্লাহ। اے رسول، تیرا جینا بھی مبارک، تیرا مرنا بھی مبارک۔ তোর জীবন যে দিছলে তুই জীবন, অউ জীবনেও আমি খুশ আছলাম, আর আল্লায় তুমারে নিছইন গি, নেওয়ার মধ্যেও আমি খুশ। সুবহানাল্লাহ। এর বাদে কিতা কইতরা? وانقطع لموتك ما لم ينقطع لموت أحد من الأنبياء من النبوة۔ بس، تیرے مرنے سے وہ چیز ختم ہو گئی جو آدم سے لے کر عیسیٰ تک مرنے سے ختم نہیں ہوا۔ 1 লাখ কমোবেশ 24,000 আম্বিয়ায়ে কেরাম মরার বাদেও এই নিয়ামত শেষ অইছে না, যেটা আপনে মরার কারণে শেষ অইগেছে। আপনে দুনিয়া থাকি গেছইন, নবুয়তর সিলসিলার যে রশি দেখে আসা আছলো, এই রশি গেছে আপনে তুড়িয়া গেছইন গি। আপনার বাদে আর কেউ নবী আইতা না। ইয়া রাসূলুল্লাহ, লাউলা নাহাইতা আনিল বুকা, আপনে যুদিন আমরারে কান্দাত থাকিন রুকিতা না, লা আনফাদনা আলাইকা মা আশ-শুউন, তে শরীলর সব রক্তরে পানি বানাইয়া আমরা আমরার চউখেদি বার করি দিলাম অনে আপনার মহব্বতর মধ্যে। আর যুদিন আপনে আমরারে কান্দাত থাকিন রুকিতা না, তে ইয়া রাসূলুল্লাহ, আপনে যুদিন জান দেওয়াত থাকিন রুকিতা না, তে আমরা সবে মদিনা আর মক্কা, মুহাজির, আনসার, সব সাহাবা অকলে জান আপনার লাগি নিছাওয়ার করি দিলাম অনে। দিনও আমরা কুছু দেখিয়ার না, চকুত ধুন্দলা সা লাগি গেছে। আল্লার নবীর জুদাইগির মধ্যেও সাহাবা অকলে কান্দিছইন। হযরত বিলাল তো গেছইন গি মদিনা ছাড়িয়া, কানো শাম দেশো গেছইন, সাফারা ইলা শাম, কয়েক বছর রইছইন। জীবনো কুনুদিন আজান দিছইন না, নবীর ওফাতর বাদে কুনুদিন দিছইন না, বাস দুইবার আজান দিছইন মাত্র। পারইন না দিতে, কিলা দিতা? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, ইসকে বাদ জব আতা হ্যায় আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, বেহুশ অইয়া গিরি যাইতা। মাত্র দুইবার। একবার যে সময় দৌরে খিলাফতে উমর, উমর রাদিয়াল্লাহু তাআলা আনহু যে সময় পিএম আছলা, অউ সময় কিতা করছলা? ফলস্তিন, স্পেন, হাসবানিয়া যেখানরে কওয়া অয়, যেনো আমরার প্রথম কিবলা বাইতুল মকদিস, অখান যে সময় আবার মুসলমানে তারার কবজাত আনছইন, এই বাইতুল মকদিসো কে আজান দিতা? আগে ইহুদিরা তো আছলা, আবার মুসলমানে হযরত উমরর জমানাত লইয়া আইছইন। অউ সবে কইলা, "না, এই বাইতুল মকদিসর মধ্যে আজান কে দিবা?" হযরত বিলালে। তানরে কওয়ার পরে তাইন ইনকার করি দিছইন। ওয়াসাল আল খাবার ইলা উমর, পিএমর কাছে খবর গেছে। তাইন যে সময় কইলা, "ইয়া উমর, আমুরুক, یا بلال، میں تجھے حکم دیتا ہوں کہ تو اذان دے۔ کہ اتذکر زمانہ رسول اللہ، তুমার আজান দিয়া নবীর জীবন তো কম আজ কম মনো অউক।" কাশ আল্লার রসুল থাকতা দুদিন, কত খুশ অইলা অনে যে ফলস্তিনো বাইতুল মকদিস মুসলমানে আবার তার কবজার মধ্যে লইয়া আইছে। আজান দেও তুমি। অউ একবার আজান দিছে। আজান দেওয়ার পরে তো শেষ। কয়েক বছর বাদে আল্লার নবীরে স্বপ্নে দেখলা। স্বপ্নে কিতা দেখরা? "اے بلال، اتنی ہی بے وفائی مجھ سے کہ مجھے اور میرے وطن کو چھوڑ کر ہی چلا گیا؟" অত বেশি বেওফাই আমার লগে। ঘুম থাকিন উঠিছইন, উঠার বাদেও আমারা জাওজাতাক, তান বিবিরে অর্ডার দিছইন, "যো করো, খানি তৈয়ার করো।" আর তান সাওয়ারিও তৈয়ার করা অইছে। শাম দেশ থাকিন সফর করছইন কানো? মদিনার দিকেদি। যে সময় আইয়া পৌঁছিছইন, মদিনার মানষে হযরত বিলালরে কয়েক বছর বাদে দেখছইন। দেখার পরে সবে কইলা, "ইয়া বিলাল, তুমি আজান দেও মসজিদে নববীর মধ্যে।" সাফ ইনকার করি দিন, কিন্তু ইনকার করার কারণ নবীর মহব্বত বরদাস্ত অইতো না। আল্লার নবীর নাম আইবো আজানো, আর আমি আজান কমপ্লিট করিলেই, অত মহব্বত আছে। যে সময় কেউরর কথা আর হুনলা না, আল্লার নবীর নাতি দুইজন আইলা, হাসান আর হুসাইন। যে নাতি দুইজন আল্লার নবীর উলো কাকর মধ্যে, উরর মধ্যে বড় অইছে। অত মায়া করতা নবী, অত মায়া। রাইহানাতাইল জান্নাহ, দুই জন্নতর দুই ফুল, হাসান আর হুসাইন। সাইয়্যিদা শাবাবি আহলিল জান্নাহ, নওজওয়ান জন্নতর, জন্নতর নওজওয়ান অকলর দুইজন সরদার, হাসান আর হুসাইন। আল হাসানাইন, খুতবার মধ্যে ইমাম সাবে 2 নম্বর খুতবাত পড়েন, ইমামাইনিল হুমামাইনি আবি আব্দুল্লাহ, হাসান আর হুসাইন। হযরত হাসান মাথার থাকিন লইয়া ইলা নাফ পর্যন্ত, কার লগে? তান আব্বা হযরত আলীর লগে মিলতো, আর ই সাইড থাকিন লইয়া তল পর্যন্ত নবীর লগে মিলতো। আর হুসাইনর মাথার থাকিন লইয়া নাভি পর্যন্ত আল্লার নবীর চেহারার লগে ম্যাচ খাইতো, এর তলবাদু আব্বার লগে মিল খাইতো, অত বেশি মায়া। হাসান থুড়া মজবুত আছলা, বড় নানি, আর হুসাইন কমজোর, ছোট, থুড়া রাখ আছলা। একবার দুইওজনে আল্লার নবীয়ে লড়াই লাগাইছইন, কুস্তা কুস্তি। ينازعا, দুইওজনে লড়াই কররা। আর আল্লার নবী يصفق بيديه, দুইও আত দিয়া তালি মাররা নবীয়ে। আর সাপোর্ট কার কররা? হযরত হুসাইনর কররা। হুসাইন, হুসাইন, কেনে হাসানে হেনরে কাবু দিতরা না। হযরত আম্মা ফাতিমা ঘর থাকিন বার অইছইন, "يا رسول الله، تؤيد لي حسين ولا حسن؟" আপনে খালি হুসাইনর লাগি শাবাশি দিতরা, হাসানর লাগি দিতরা না। আল্লার নবীয়ে জবাব দিতরা, "أنزل جبريل، জিবরিল আসমান থাকিন আইয়া হুসাইন হুসাইন কইতরা, তে আমি হাসান কইতাম নি?" কউক্কা সুবহানাল্লাহ। কত মায়া। অউ হাসান আর হুসাইনে যে সময় কইলা আজান দিবার লাগি, হযরত বিলালে কইলা, "বস নবীজির নাতি দুইওজন দেখছি অত মায়া করতা, তুমাতান খাতিরে আজান দিলাইয়ার।" কানো যে সময় আঙ্গুল হারাইলা, আর رفع صوته في منبر مدينة, মদিনার মিম্বরো যে সময় মসজিদে নববীর মধ্যে হযরত বিলালে আওয়াজরে বুলন্দ কররা, চাইরোবায় থাকির মানুষ আওয়া শুরু। يتذكر زمان رسول الله, আল্লার রসুলর জামানা তারার ইয়াদ আই গেছে, তারার ইয়াদ আইছে, চাইরোবায় থাকির মানুষ আওয়া শুরু অইছে। لما وصل بلال، أشهد أن محمدا رسول الله। যে সময় বিলাল أشهد أن محمدا رسول الله অনো পৌঁছিছইন, পৌঁছার বাদে فسقط بلال مغشيا عليه حبا للنبي صلى الله عليه وسلم। হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর মহব্বতো বেহুশ অইয়া গিরি গেছইন। কউক্কা সুবহানাল্লাহ। واشتد إليه بكاء أهل المدينة ومكة من المهاجرين والأنصار। মক্কা আর মদিনার সাহাবা অকলে ধাড় মারিয়া কান্দা শুরু করছইন। حتى خرجت عواتق من حجورهن। ইহা তক কে মদিনার বেটিন তারার মাথার মধ্যে পর্দা দিয়া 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 কানো মসজিদে নববীর ইর্দা গির্দ আই গেছইন আর কান্দিতরা, আর কান্দিতরা, কইতরা, নবীর জমানার আওয়াজ, নবীর জমানার আজান আমরার মনো আই গেছে। এক বেটি আইছইন পর্দার ভিতরে, পর্দার আওড়ে তাইন, তান উরো মাসুম বাচ্চি, তাই জিগার করছে, "আজান কে দিতরা?" কইলা, "হযরত বিলালে।" অউ বিলাল কইতেউ তান মনো আইছে, বিলাল তো আল্লার নবীর জমানাত আজান দিতা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমার বাদে যে অতিথি তাইন আই গেছইন ইনশাআল্লাহ, সব বইবা তো ইনশাআল্লাহ, মৌলানা নজরুল ইসলাম সাব, হ্যাঁ। তে অউ ছোট বাচ্চে, মাসুম বাচ্চে কর, "अम्मी, बिलाल तो आ गए 3-4 साल बाद।" যে নবীর জমানাত আজান দিতা, তাইন তো আই গেছইন, আল্লার নবী কুন দিন আইবা? আল্লার নবী কুন দিন আইবা? অত মহব্বত আছলো। তে 2 নম্বর রিজন কান্দার, জুদাইগির সময় মানষে কান্দে। 3 নম্বর কান্দা অয় ওয়াক্তি তিলাওয়াতিল কোরআন, তিলাওয়াতে কোরআনর সময় কান্দা অয়। তিলাওয়াতে কোরআনর সময় কান্দিলে আল্লায় ই কান্দারে বড় পছন্দ করইন। মদিনার সাহাবা অকল যে সময় তিলাওয়াত করতা, মিনহুম সাইকা, তিলাওয়াতর সময় কিছু বেহুশ অইয়া কিছু শরীলর মধ্যে জুরজুরি আই যাইতো, কাঁপকাঁপি আই যাইতো। মিনহুম গাশিয়া, কিছু সাহাবা অকল তিলাওয়াতর সময় বেহুশ অই যাইতা। ওয়া মিনহুম মাতা আলা গাশিহি, আর মদিনা আর মক্কার কিছু সাহাবা অকল তিলাওয়াতর সময় বেহুশ অইতা, আর বেহুশির হালতর মধ্যে আসলি যে দোস্ত আল্লার কাছে তারা, আল্লার লগে তারা মুলাকাত করি লইতা, এনে ওফাত অই যাইতো। সুবহানাল্লাহ। একবার আল্লার নবী উম্মে হাফসা, যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, হাফসা রাদিয়াল্লাহু আনহা, হযরত উমর রাদিয়াল্লাহু আনহুর কিতা আছলা? ফুড়ি আছলা। নবীজি হযরত উমরর দামান্দ আর হযরত আবু বক্কররও দামান্দ। হযরত উমর আর আবু বকর দুইজন শ্বশুর আছলা আল্লাহর নবীর। তে হাফসা রাদিয়াল্লাহু তাআলা আনহু রাইত আরাম ফরমাইতরা আল্লাহর নবীয়ে তান ঘরো। আল্লাহর নবীর মাথা কানো আছলো, নবীজির মাথা তানর রানো আছলো। কি মহব্বত আর পিয়ার, এক মেসেজ দিয়া দিলাইছ। মিয়া বিবির দরমিয়ান সম্পর্ক কিলা অইতো। আখতা আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চোখ বায় পানি বারনি শুরু অইছে। বারই বারই, বারই বারই পুরা দাড়ি মুবারক ভিজিয়া আম্মা হাফসা রাদিয়াল্লাহু তাআলা আনহুর কাপড়ো পড়ছে, তান শরীলো তাইন বুঝ পাইলাইছইন গরম গরম কুচু লাগের। আল্লাহর নবীর চেহারা যে সময় ছইলা দেখলা, আস্তা চেহারা পানিয়ে ভরা। আঁসু। ও কইলা, "ইয়া রাসূলুল্লাহ, লিমাযা তাবকি, আপ রোতে কিউঁ? আপনে কান্দইন কিতা লাগি?" কইলা, "আলা তাসমাই, কিতা আপনে শুনরা না? আন্না আখাকি মা ইয়াকরাউ, যে তুমার ভাইয়ে লগর কামরার মধ্যে কিতা তিলাওয়াত করের তাহাজ্জুদর নমাজো, শুনরায় না নি তুমি?" আয়াত পড়িতরা, "কাল্লা ইন্নাহুম আন রাব্বিহিম ইয়াউমাইযিন লামাহজুবুন।" सुनो, कयामत के दिन अल्लाह काफिरों से अपना चेहरा छुपा लेंगे। গুনেগার, নাফরমান, কাফির, আল্লাহরে না মাননেওয়ালা, ইগুরে আল্লায় তান চেহারা দেখাইতা না। যেদিন আল্লাহর চেহারা, সাতারাউনা রাব্বাকুম কামা তারাউনাল কামার ফি লাইলাতিল বদর, 14ই রাতর চান যেলা আমরা দেখি না নি বাড়িত বইয়া বইয়া, আল্লাহরে নেক বন্দা অকলে অউলা দেখবা। লা তুজামুনা ফি রুয়াতি, এই চান দেখাত যেলা কুনু পরেশানি অয় না, আল্লাহরে দেখাতো আমরা কুনুদিন কুনু সময় নেককার মানষর পরেশানি অইতো না। কিন্তু অউ দিন আল্লায় গুনেগার অকল থাকিন তাইন পর্দা ঢালি দিবা, দেখতে পারতা না। অউখান হুনরা তাইন তিলাওয়াত, হযরত উমরর ফুয়া আব্দুল্লাহ নাম, আব্দুল্লাহ বিন উমর তিলাওয়াত কররা, আল্লাহর নবীয়ে কান্দিতরা। হযরত হাফসা জিগার করলা, "আতাবকি লিমুসিবা?" আচ্ছা, কুনু পরেশানির কারণে কান্দিতরা নি? কইলা, "লা।" কইলা, "লি তাজকিরাতিল জান্নাহ, জন্নত পাইতা ইয়া জন্নতর তজকিরা চলের অতা লাগিন কান্দিতরা নি?" কইলা, "লা।" লা, কইলা, "লি খাউফিন নার, ইয়া জাহান্নামরে ডরাইয়া কান্দিতরা নি?" কইলা, "না।" তে কান্দিতরা কিতা লাগিন আপনে কান্দইন? রিজন কিতা কান্দার? ও কইলা, "আনা মুশতাকুন ওয়া বি ইশতিয়াক।" আমার দিলো আল্লাহর লগে মুলাকাতর বড় চাহত আই গেছে, আর এখন আমার দিলে জোশ মারের যে আমি আল্লাহর লগে মুলাকাত করতাম। অউ মুলাকাতর কারণে আমি কান্দিয়ার। সুবহানাল্লাহ। তিলাওয়াতর সময় সাহাবা অকলে কান্দইন। হযরত রাবিয়া বসরিয়া যে সময় কোরআনর তিলাওয়াত করতা, অলা কোরআনর তিলাওয়াত করতা, তিলাওয়াত করিয়া যে সময় তাইন উঠিয়া যাইতা, মদিনার অন্য, বসরার কুনু বেটিন্তে যুদিন তানর মুসল্লাত নমাজ পড়ইন, তে কইতা, "রাবিয়া বসরিয়া, তুমি কিতা ই মুসল্লাত ওযু করছো নি?" ইয়ানি একদম মুসল্লা ভিজাই দিতা, কোরআনর তিলাওয়াতর সময় অলা কান্দা কান্দিতা, অলা বেশি কান্দিতা। আরেক সবব কান্দার, ইনসানে তার অতীতর গুনা যে সময় মনো করবো, মনো করিয়া যুদিন কান্দে, মান তাজাক্কারা খাতায়া ওয়া বাকা আইনা, যে তার অতীতর গুনা মনো করিয়া চকুর পানি যুদিন বার করিলায় আর আঁখ নম যুদিন করিলায়, রাজিয়া লাহুল ইলাহ, আল্লাহ তার উপরে খুশ অই দেইন। কউক্কা সুবহানাল্লাহ। আল্লাহ তার উপরে খুশ অই দেইন। দেখো, আমি আগেও কইছলাম, आज 2 मिनट या 10 मिनट की शर्मिंदगी, मौला मैंने क्या कर लिया, मौला मैंने गलती कर ली, मौला मैंने तेरी नाफरमानी कर ली। 2 মিনিটর, 2 সেকেন্ডর শর্মিন্দেগি কিয়ামতর দিন ইজ্জত পাওয়ার জামানত অই যাইবো। সুবহানাল্লাহ, ইজ্জতর জামানত অই যাইবো। অউ কিছু কারণে কান্দিলে আল্লাহ রাব্বুল আলামিনে কইতরা, ইতা চউখরে জাহান্নামর আগুন থাকিন বাঁচাইয়া রাখো। তে আমি আয়াত পড়ছিলাম, আয়াতর এক টুকরা, "কাদা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়্যা।" আল্লায় কইয়া দিছইন, "আমার ইবাদত করো, मेरे अलावा किसी की सजदा जायज़ नहीं। التوكل علي, मुझ पर भरोसा करो, والاستعانة به, मुझसे ही मदद तलब करो।" দেখো, আল্লায় সূরা ফাতিহার মধ্যে শিখাইয়া দিছইন, "إياك نعبد وإياك نستعين, मौला तेरे ही इबादत करता हूँ और तुझसे ही मदद तलब करता हूँ।" শিক্ষা দিয়া দিছইন। اهدنا الصراط المستقيم, ओ मौला, राह सीधा तू ही हमें दिखाना। সিধা রাস্তা আল্লাহ তুমি দেখাইয়া দেও, তুমি ছাড়া আর কেউ পারতা না।" আল্লাহর নবীয়ে ইশারা দিছইন অলা কিতা, লাঠি এগু লইয়া কইছইন, "হাদা সিরাতি মুস্তাকিমা", অগু অইলো আমার সিধা রাস্তা, অগু অইলো আমার সিধা রাস্তা, যেই রাস্তাত চলবো নাজা, হেদায়ত পাই যাইবো। আর এই সিধা রাস্তার সাইডেদি ছোট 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 এক ফারা রাস্তা দিছইন, কইছইন, "ইতা রাস্তা বায় যে চলবা, অলা আউরা আউরি বায় বাদে আর ঘুরিয়া আইতে পারতায় না।" তে আমরার রাস্তা একটা, কোরআন আর হাদিস। কোরআন আর হাদিস অগু অইলো আমরার রাস্তা, অগু অইলো সিরাতে মুস্তাকিম। এই রাস্তাত যে চলবো কামিয়াব। 2 নম্বর টুকরা, সময়ে আমার লগে কতখান ওফা করের কইতে পারিয়ার না, বাট জলদি জলদি থুড়া থুড়া কইলাইয়ার। "ওয়া বিল ওয়ালিদাইনি ইহসানা", আর মা বাপর লগে হুসনে সুলুক। টপিক ইগু কইয়ার না, আমি থুড়া ব্যতিক্রম হিসাবে কইতাম চাইয়ার, ইগু তো আপনাইন্তে বারহা শুনছইন যে মা বাপর কতখান ইজ্জত করা লাগে। বাস এক শব্দর মধ্যে আমি শেষ করিলাইয়ার। যেলা আগে আল্লায় কইছইন না নি, "ওয়া কাদা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়্যা", আল্লাহ ছাড়া আর কেউ না। হুয়াল আহাদ, তাইন আগে, একলা, হুয়া, তাইন আগে, তাইন করে, তাইন উপরে, তাইন তলে, লাইসা কামিসলিহি শাই, আল্লাহ জৈসা কোই নেহি। وہ دور ہے، لیکن پکارو تو قریب ہے۔ کتنا قریب؟ نحن اقرب الیہ من حبل الورید۔ شہ رگ سے بھی اللہ زیادہ قریب ہے۔ وہ اللہ، یا من لا تراہ العیون، آنکھوں سے نظر نہیں آتی، ولا تدرکہ الابصار، দিলর চোখ দিয়েও দেখা যায় না۔ واذا سألک عبادی، میرا بندہ جب مجھ سے پوچھتا ہے، مولا تو کہاں ہے؟ আল্লায় জবাব দেইন, "نحن اقرب الیہ من حبل الورید।" আমি তার অউ যে গড়গড়ির সাইডে দুইটা রগ আছে, শেহরগ কওয়া অয়, অউ রগ থাকি আমি আরো কাছা। ডাক, "ادعونی، مجھے پکار، استجب لکم، میں تیری پکار کا جواب دوں گا۔ فاذکرونی، تو مجھے یاد کر، اذکرکم، میں تجھے یاد کروں گا۔ دنیا میں کر، آخرت میں کروں گا، پریشانی میں کر، قبر میں کروں گا، اندھیرے میں کر، میں پل صراط میں کروں گا، کر تو سہی مجھے، میں تجھے یاد کروں گا۔" অগুর নাম অইলো فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ তে আল্লাহ তাবারক ওয়া তাআলা ফরমাইতরা, মা বাপর এহসান, যেন আল্লাহ ছাড়া আর কেউ নাই, দ্বিতীয় আর কেউ নাই। তদ্রুপ দুনিয়াত মা আর বাপ, এই দুইজন ছাড়া আর দুনিয়াত কেউ নাই। যেলা আল্লাহর কুনু সানি নাই, মার কুনু দ্বিতীয় নাই। যেলা আল্লাহর কুনু দ্বিতীয় নাই, তদ্রুপ বাপর কুনু দ্বিতীয় নাই। بس وہی دونوں، رضا الرب فی رضا الوالد۔ আল্লাহ অনো খুশ অইতরা যেন তোর আব্বা খুশ। وسخط الرب، মওলা নারাজ, فی سخط الوالد، যেন তুমার আব্বা নারাজ অইযিবা। إن من أكبر الكبائر، সব থাকিন বড় গুনা, বড় গুনার মধ্যেও ফেহরিস্ত আছে। অগু, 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 কয়েকটা গুনা বড়, কবিরা গুনা। কিন্তু কবিরা গুনার মধ্যে দুইটা সব থাকিন বড় গুনা। إن من أكبر الكبائر، সব থাকিন বড় গুনা। 1 নম্বর, الشرك بالله، আল্লাহর লগে শরিক টেরানি, আল্লাহর লগে শরিক টেরানি। وعقوق الوالدين، আর মা বাপর নাফরমানি। আল্লায় তানর কথার বাদেও 2 নম্বর স্তরো মা বাপরে দিছে, 2 নম্বর স্তরো। কথাটা কিন্তু হাদিস শরীফর মধ্যে আয়, "إن أباك باب من أبواب الجنة", তোর বাপ জন্নতর দরওয়াজার থাকিন এক দরওয়াজা। আর তোর মা, মার মাকাম কিতা? "إن الجنة تحت أقدام الأمهات", জন্নত অইলো মার পাওর তলে। পাওর তলর জিনিস ইজ্জতি থাকে না, বেইজ্জতি থাকে। পাওর তলে থইয়া রুন্দিলাইমু মানষে কইন, ইয়ানি বউত ইজ্জত দেওয়া অর নি কুন চাই, বেইজ্জত করা অর। ইয়ানি ও বান্দা, তুই তোর মার সামনে কুনুদিন তোর অহংকারী আর তোর শক্তি আর তোর বাহাদুরি দেখাইস না। বলকে হযরত আলীয়ে কইন, মা বাপর লগে অলা কথা কও, অলা সুলুক করো, দূরই থাকিন দেখনেওয়ালায় অখান মনো করতো কুনু ফকিরে মনো কয় কুনু বাদশার কাছে কুনু জিনিস খুঁজের। আজীব যাইবা, আমি হযরত ইবনে আব্বাসর এক হাদিস শুনাইয়ার। ইবনে আব্বাস, যারে রইসুল মুফাসসিরিন কওয়া অয়, তাইন ফরমাইতরা, মা বাপর নাফরমানির একদম লাস্ট দরজা অইলো, "لو أن الولد وقف على جانب والده", কুনু বাচ্চা যুদিন কুনু মা বাপর সাইডে যুদিন খাড়া থাকে ইয়া বুয়াত থাকে, এর বাদে "فنثر ثوبه", হে তার কাপড় ইয়া চাদর যেতাউ অউক, ঠান্ডার মৌসুম কইলে চাদর, চাদর ইখান মাটিত পড়ি গেছে, অলা যুদিন হে থুড়া উঠায় তলে থাকিন, বুঝছো নি কিতা কইয়ার? "فنثر ثوبه", তার কাপড়রে ঝাড়া মারিয়া হে তলে থাকিন উপরে যুদিন উঠায়, فثار الغراب عليه, মা বাপর উপরে যুদিন এই উঠানির সময় ধুল যেটা আছে, থুড়া থুড়া, এই ধুলও যুদিন পড়ি যায়, كتب عند الله عاقا। ইবনে আব্বাস, আব্বাসর ফুয়া রাদিয়াল্লাহু আন সাহাবিয়ে কইতরা, এই মানুষ থুড়া ধুল মা বাপর চেহারার মধ্যে লাগনেওয়ালা এই বন্দাও আল্লাহর কাছে মা বাপর নাফরমান লেখা অইবো, নাউজুবিল্লাহ। কত তলে গেছে সাহাবা অকল। আর আমরা মা বাপর নাফরমান আওলাদ, অউ আওলাদ, যে আওলাদে অলা কর্ম করবো, যে কর্ম করলে মা বাপে কান্দা লাগে। নাফরমান আওলাদ কে কে অউ চিনিয়া যাউক্কা। নাফরমান আওলাদ অউ আওলাদ, যে অলা কর্ম করবো, যে আওলাদে, যে আওলাদর কর্মর কারণে মা বাপে কান্দা লাগে, كتب عند الله عاقا, এই আওলাদ নাফরমান। নাফরমান আওলাদ 2 নম্বর, অউ আওলাদ, যে আওলাদে অলা কর্ম করে, যে কর্মর কারণে মা বাপর চেহারা খুশ থাকে না, মা বাপর চেহারা ঝুকি যায়, এই কর্ম করনেওয়ালা আওলাদও আল্লাহর কাছে নাফরমান। আল্লাহর কাছে নাফরমান। নাফরমান আওলাদ অউ আওলাদ, যে আওলাদে মা আর বাপর বায় পিয়ার, মোহাব্বত, মায়া নজরে দেখতো না, বলকে চোখ ফাড়ি ফাড়ি দেখবো। كتب عند الله عاقا, এই আওলাদরে মা বাপর নাফরমান কওয়া অইছে। মা বাপর নাফরমান অউ আওলাদ, যে আওলাদে বাপে কুনু আমানত রাখছইন আনিয়া কেউরর, টেকা, পয়সা, গাড়ি, উড়ি, কুছু, এই আমানতর খেয়ানত করবো যে আওলাদে, كتب عند الله عاقا, এই আওলাদরেও নাফরমান আওলাদ গুনা অইবো। সওয়াল অয়, আওলাদ নাফরমান অয় কেনে? সওয়াল অয় না নি? আওলাদ নাফরমান বনে কিলা? কারণ কিতা? যে আওলাদর লাগি আপনার ক্যালসিয়াম আপনে কুরবান করি দেইন, যে আওলাদ জওয়ান অর আপনে ঝুকিতরা, কার তমন্না থাকে না, কার আশা নাই? ডেইলি ছুটো মাসুম বাইচ্চাইনরে লইয়া হর বাপে কইতরা, এখন আর যা কিছু আছে বস আওলাদর লাগি। মায় যা স্টাইল, যা ফুটানি, যা কুছু আছে, সব কিছু কুরবান করি দেইন, বলকে একদম তলে লামিয়া ভাষা কইয়ার, তিন তালাক মায় দিলাইন যে আর কুছু না, বস আওলাদ পাইলাইছি, অগুর তলে এখন সব মেহনত। অত স্বপ্ন আওলাদর লাগি। পাঁচবার ছয়বার যে আওলাদে পেশাব করের, 10 বার পেশাব করের, মায় কাপড় বদলাইতরা, একবারও বদদুয়া দেইন না। অত কিছু মেহনত করার বাদে আওলাদ নাফরমান বনে কেনে? মুহাদ্দিসিন অকলে হদিসর ময়দানো তারা কিতা করছইন? রিসার্চ করছইন, খুর্দবিন লাগাইছইন, দূরবিন লাগাইছইন, লাগাইয়া অউ ময়দানর হদিসরে খাঙ্গালিছইন, খাঙ্গালিয়া তারা রিজন বার করছইন মা বাপর আওলাদ নাফরমান বনার কয়েকটা কারণ। 1 নম্বর অইলো, যে মা বাপে আওলাদরে তালিম আর শিক্ষার থাকিন দূরে রাখবা, এই মা বাপর আওলাদ ভবিষ্যতে গিয়া কুনুদিন ফরমাবরদার অইতো না, নাফরমান অইবো। 1 নম্বর রিজন, শিক্ষার থাকিন দূরে রাখবা, যেকুনু শিক্ষা। আর 1 নম্বর তো ইলমে দিন তো ইগু আইতো, কোরআন হদিস ইতা তো বচপনো তো ইগু তো ফরজ একবারে, ইগুর মাতউ অয় না। যে শিক্ষায় মানষরে মানুষ বানায়, এই শিক্ষার থাকিন আওলাদরে যুদি আমরা দূরে রাখি, এই আওলাদ কিতা অইবো? যার শিক্ষা নাই, ইগুরে আমরা কই মূর্খ, আর আরবি ভাষায় কইন ইগুরে জাহিল। আরবিতে জাহিল কইন ইগুরে। জাহিলা ইয়ানি কুছু জানে না, মূর্খ। আর আল জাহলু দাউন কাতিলুন, জেহেল মূর্খতা অলা এক বেমারি, যে বেমারিয়ে যে মূর্খ তারে ধ্বংস করি দে, ধ্বংস করি দে মূর্খতা। আর 2 নম্বর, আল জাহিলু আদুউন লিনাফসি, যে মানুষ জাহিল থাকবো, মূর্খ, হে অইন্যর দুশমন বাদে বনবো, আগে হে নিজে নিজর দুশমন বনি যায়। 1 কোটি কথার মাঝে এক কথা বুজুর্গ অকলে কইতরা, মূর্খ মানুষ হে আউয়ালান ফার্স্টে নিজর দুশমন বনবো, নিজরে ধ্বংস করবো, এর বাদে দেখবায় অইন্য যারও যেতা করে কুনুদিন আর বালাই না, সব নুকসান করে। আর সব থাকিন যুদিন বেশি জাহালত, মূর্খতা দেখা যায় মুসলিম সমাজো। মুসলিম সমাজো সারা জীবন তড়পিয়া, কান্দিয়া, চিল্লাইয়া গেছইন হযরত আমিরে শরীয়তে। যে জমানা কম্পিটিশন চলে, মুসলমান তুমিতাইন তুমাতান বাইচ্চাইন কম্পিটিশনো নামাও। দেখো, আমার উস্তাদ লখনৌর মধ্যে একদিন কইছলা, "मुसलमानों, तुम अपने बच्चे को सिर्फ 20 साल के लिए कुर्बान कर दो।" তুমার বাইচ্চারে 20 বছরর নসলরে যুদিন আমরা কুরবানি দিলাই এডুকেশনর লাইনো, খোদায় পাকর কসম, মুসলমানে আবার 500 বছর রাজত্ব করবা। মাত্র 20 বছর যুদিন। মোটামুটি 20 বছরে গিয়া এক সীমা লওয়া যায়। কিন্তু সবে নিজর ফিকিরো, সব নিজর ফিকিরো। আমার ফুয়া বড় থাকিন বড় বনতো, কিলা আমার ফায়দা অইতো। अरे, अपने लिए जीना कोई जीना है? ये तो गधों की, जानवरों की जिंदगी है। নিজর লাগি জীবন খাটাও, জীবন নিজর লাগিও খাটাও, অইন্যর লাগিও খাটাও। আমার মনো অয় হযরত আবু ইসহাক রহমতুল্লাহ আলাইহি একবার জঙ্গলো গেছলা, মুখতসর করি লইয়া, জঙ্গলো যাওয়ার বাদে আল্লাহর ওলি অকল যেবায়ও যাইন, তারা কিছু না কিছু তারা একটা নসিহত ইবরত লইন জিনিস থাকি। গিয়া দেখলা লেংড়া লুলা শিয়াল এগু বই রইছে, ফেট ফিট মিলি গেছে, জিবরা বার করি লইছে, আ করের ভুকর কারণে। আল্লাহরে কইলা, ফৌসাইল মানুষ তো, কইলা, "আয় আল্লাহ, তোর এক মখলুক, আর অত পরেশান, লেংড়া লুড়া আডিয়াও যাইতে পারের না কুনু বায়, আর কয়েক দিন থাকিন দেখিয়ার এগু ভুকা ফেট ফিট এক অইগেছে। তুন কইলে জিম্মেদারি অইলো খানির তোর কাছে। إن الله هو الرزاق ذو القوة المتين, রিজক কা মালিক তু হে, তে এগুরে তুন খাওয়াস না কেন? এগুরে তুন খাওয়াস না কেন?" শেষ করি দিতাম না। তকবির বাদে দিব। বারো বাদে দিব। দুরূদ শরীফ পড়ো। সালাম আলাইকুম। আমারে কইছেন তকবির দিতে, আমি কইছি বাদে দিবা। আপনাইন্তরে কইলা, হুজুর আইছইন, আমার এক ভাইয়ে কইছইন তকবির দিতা। আমি কইছি, "জি না।" হুজুর বই দেউক্কা, এর বাদে তকবির অইবো ইনশাআল্লাহ। হুজুরে কইছে, "খালি চালাউক্কা।" বেড়া আমরার কুচ্ছু নাই, সব বেড়া আপনাইন্তে করো। বুঝছো না নি কিতা কইয়ার? এক নম্বর বেড়া আপনাইন্তর কাছে, বেড়া কুচ্ছু নাই আমরার কাছে। যুদিন কইন বেড়া জাহান্নাম, কিয়ামতর দিন ধরমু। এক ধরাও ছাড়তাম না তানরে, যুদিন বেড়া থাকে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বস, ওটাউ আমরার। ইগু যুদি নদওয়াত থাকে, আলহামদুলিল্লাহ। জমিয়তো থাকে, আলহামদুলিল্লাহ। আহলে সুন্নতো থাকে, আলহামদুলিল্লাহ। যেনো নাই, লাত মারি ফালাইমু ই দুটি সংগঠন। মাত বুঝরা নি কিতা কইয়ার? বেড়া ইনো কুচ্ছু নাই, বেড়াও আপনাইন্তর কাছে, আপনাইন্তে বেড়া কররা। এখন কইবা সাদা পাগড়ি আর ইবা লাল পাগড়ি, কুচ্ছু না, সব ঠিক আছে। আল্লাহর নবী কালাও ফিন্দিছইন, সাদাও ফিন্দিছইন, ওলাও ফিন্দিছইন। আমি আমার ইখানোর সাবিত করলে মৌলানা আরেক হাদিস দিয়া তান ওখান সাবিত করবা। তে আপনাইন্তরে এই অপশন দিতরা, তিনোটা জায়েজ আছে। আরে মাত বুঝরা নি কিতা কইয়ার? আচ্ছা, এর বাদে আমিও মুখতসর করি লইয়া দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم۔ مولا، تو نے رزق کا ذمہ تجھ پر لیا کہ تو سب کو کھلائے گا۔ তে ইগু কয়েক দিন থাকিন ভুকা, ইগুরে খাওয়াও না কেনে? ওখান তান মনো আইছে, অতা সুচিত্রা এরু মাঝে দিছে বাঘে এক ডাক, ম করিয়া বাঘে দিছে ডাক। জান বাঁচানিও ফরজ আর দান দেওয়াও তো ফরজ নানি? বাঘর ডাক হুনিয়া বুজুর্গি অনো থাকবো, সামনে গাছ আছলো আর দিছইন দৌড় গাছো, আর এক জত উপরে উঠি গেছে। আর ইগু তো লেংড়া দেখছো, ইগেও তার জান বাঁচানিত গিয়া জঙ্গলর ভিতরে গেছেগি, আউড়ে গেছেগি। বাঘ তার আইছে, আইতে সময় লইয়া হে তার মশা লইয়া আইছে, এগু মারিয়া লইয়া আইছে। আর ইবায় থাকিন শিয়ালেও দেখের ইতা, আর হিবায় উপরে থাকিন আবু ইসহাকেও দেখরা। বাঘে তার থুড়াথুড়ি খাইছে, খাইয়া তার পাঞ্জার মধ্যে লইছে আর লইয়া মারছে ইট্টা, আর ইট্টার লগেউ গিয়া লেংড়া লুড়া যে শিয়াল আছলো না নি, ওগুর সামনে পড়ছে। বিন বিলায়ে মেহমান কইন, আনা দাওয়াতি মেহমান। এ তো বইয়া হে খার। আর হিবায় থাকিন আবু ইসহাকে দেখরা, ওলা, ইতা কিতা শুরু অইছে? এখন উল্টাই লইছইন তান মাত, কিতা কইতরা জানইন নি? عشق میں محبت، মহব্বতো যেতা মাত অয় না নি, عشق میں ہر چیز الٹا نظر آتی ہے، মহব্বতো সব উল্টা, لیلیٰ نظر آتا ہے، مجنوں نظر آتی ہے۔ তে ও তাইন কইলা, "আল্লাহ, তুইন যুদিন লেংড়া লুলা ইগুরে তুইন জঙ্গলর মাঝে যুদিন খাওয়াইতে পারস, তে আমি গাছর উপরে বুয়াত, আমারে হনো খাওয়ানি লাগবো তুই।" আওয়াজ আয় কইবি, "ابو اسحاق، میں تجھے بھی کھلا سکتا ہوں اس بھیڑیے جیسے۔" শিয়ালর লাখান আমি তোরে খাওয়াইতে পারমু, কিন্তু আমি তোরে লেংড়া লুলা শিয়াল বানাইতাম চাইয়ার না, আমি তোরে বাঘ বানাইতাম চাইয়ার। তুইনও খা আর অইন্যগুরেও খাওয়া। বুঝবার নি কিতা কইয়ার? আল্লাহ তাআলায় অগু কইছইন যে সব থাকিন বেহতরিন সাদাকা অইলো নিজে কামাও, কামাইয়া নিজর বিবি আলে আওলাদরে খাওয়াও, সব থাকি বড় সদকা। তে আওলাদ নাফরমান অওয়ার 1 নম্বর কারণ শিক্ষা না দেওয়া। 2 নম্বর, যে আওলাদ নাফরমান কিতা লাগি অইন? নাফরমান অওয়ার কারণ, যে সময় এই আওলাদর বালা তরবিয়ত অইতো না, লালন পালন অইতো না। বালা তরবিয়ত কারে কইন? মুহাদ্দিসিন অকলে কইতরা, "ইযা লাম ইউরাব্বি আওলাদাহুমা আলা তাকওয়া ওয়াস সিলাতি ওয়াল বির।" যে সময় তুমার আওলাদরে তুমি তাকওয়া শিখাইতায় না, বেটা ইগু হালাল, ইগু হারাম, যে সময় তুমার আওলাদরে তুমি নেকির কাম শিখাইতায় না,